ތާއީދު. ތާއީދު، ތާއީދު. ތާއީދު، ތާއީދު. އޮންލައިންކޮށް ފަސް ތާއީދު. އެބަ ތިއްބެވި. އަދި ހާޒިރުވެވަޑައިގެން ނުވަ ކައުންސިލަރުން، އެހެންވީމަ 14 ކައުންސިލަރުން އެބަ ތިއްބެވި. އެހެންވީމަ 14 ބޭފުޅުންގެ އިއްތިފާގުން ފާސްވި. އަދި ދެން މިއޮތީ ހަވަނަ ދުވަހު 6 ޖެނުއަރީގަ ބޭއްވުނު 35 ވަނަ ރަސްމީ އާއްމު ޖަލްސާގެ ޔައުމިއްޔާ ފާސްކުރުން. އާދެ، ޔައުމިއްޔާ 34 ވަނަ ރަސްމީ ޖަލްސާގެ ޔައުމިއްޔާ ފާސްކުރުން. އެހެންވީމަ ޔައުމިއްޔާ ފާސްކުރަން ތާއީދުކުރާ ބޭފުޅުން ވޯޓު ދެއްވުން އެދެން. ޝުކުރިއްޔާ. އެހެންވީމަ ހުރިހާ ބޭފުޅުންގެ ވެސް އިއްތިފާގުން ފާސްވި ކަމަށް މި ބަލަނީ. އާދެ، ދެން މިއޮތީ 2022 ވަނަ އަހަރުގެ މާލެ ކައުންސިލްގެ ބަޖެޓް ފާސްކުރުން. އާދެ، ފިނޭންސް މިނިސްޓްރީން ކަނޑައަޅާފަ މި އޮންނަނީ ޖެނުއަރީ 15ގެ ކުރިން ކައުންސިލްތަކުން ބަޖެޓް ފާސްކޮށްފަ މި ފޮނުވަން ޖެހޭނެ ކަމަށް. މި ބަޖެޓް މަރުހަލާގަ ވެސް ފާސް ކުރި ބަޖެޓެއް އޭރުގަ ހުށަހަޅަން ވެގެން. ދެން އަނެއްކާ މި އަހަރަށް ބަޖެޓް ރިލީޒް ކުރުމުގެ ކުރިން ބަޖެޓް އެންޑޯސް ކުރަން ޖެހޭ. އެހެންވީމަ މިއަދު އަނެއްކާ މި ގެނެވިފަ މިވަނީ. ދެން އަޅުގަނޑު އެސްޖީ އަރިހުގައި ދެން ކުޑަކޮށް މި ބަޖެޓުގަ ހުރި ބައިތައް ކިޔާދެއްވަން. އެސްޖީ. ޝުކުރިއްޔާ މޭޔަރ. މި 2022 ވަނަ އަހަރުގެ ބަޖެޓުގެ ގޮތުގަ ބްލޮކް ގްރާންޓު އެމައުންޓެއް ގޮތަށް އަޅުމެންނަށް ލިބިފަ މިވަނީ 151.9 މިލިއަން ރުފިޔާ. އޭގެ ތެރެއިން 5 ޕަސެންޓަކީ އަނެއް އަންހެނުން ތަރައްގީ ކުރާ ކޮމިޓީއަށް ލިބޭ 5 ޕަސެންޓް. އެހެންވީމަ އެ 5 ޕަސެންޓަށްވާ 7.5 މިލިއަން ރުފިޔާ އުނިކޮށްފަ އަޅުމެންނަށް ކައުންސިލް ހިންގުމަށް މި ލިބެނީ 144 މިލިއަން ރުފިޔާ. ދެން އަޅުގަނޑު މި ކޮންސޮލިޑޭޓެޑް ބަޖެޓް ގޯ ތުރޫ ކޮށްލާނަން އިނގޭތޯ. ތިބޭފުޅުންގެ މި އިތުރު މައުލޫމާތުތަކެއް ބޭނުންފުޅުވާ ކަމުގަ ވަނީ ނަމަ، ކޮންމެ ބޭފުޅަކު ވެސް ސުވާލު ކުރުމުގެ ފުރުސަތު އަޅުގަނޑު ހުޅުވާލާނަން. ދެން މި ބަޖެޓް އަޅުގަނޑު އަނެއް ގޯ ތުރޫ ކުރަމުން ދާއިރުގަ ތިބޭފުޅުންނަށް މި އާމްދަނީ ގޮތުގަ ހުރި ތަކެތި އެހެން ނޫނީ ލިބޭ އަދަދުގެ އަޅުގަނޑު އެސްޓިމޭޓް ކޮށްފަ ހުރި އަދަދުތަކުގެ ތަފްސީލް މިއާ އެއްކޮށް އިންނާނެ އެޓޭޗް ކުރެވިފަ. އެ ގޯ ތުރޫ ކޮށްލާފައި ވަރަށް ބޮޑަށް މި ބަޖެޓް ފަސޭހަވެގެން ދާނެ އަޅުގަނޑު ކިޔާދޭއިރު. އެހެންވީމަ ފުރަތަމަ މިއޮތީ އަޅުމެންނަށް ލިބިފައި ބްލޮކް ގްރާންޓުން އަޅުމެންނަށް ލިބޭ އަދަދު، ކައުންސިލް ހިންގުމަށް ލިބޭ އަދަދު އެއީ 144 މިލިއަން. ދެން މީގަ ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާނެ 2022، 2023 އަދި 2024. އެހެންވީމަ އަޅުގަނޑު ކުރިއަށް ގެންދާނީ 2022ގެ ބައި. 144 މިލިއަން އަޅުމެންނަށް ލިބިފަ އޮތީ މުޅި ކައުންސިލް ހިންގުމަށް. ދެން އެއާއެއްކޮށް އަޅުމެން ރޯލް އޯވާ ވެގެން އައި ޓްރަސްޓް ފަންޑް އެއީ 5.9 މިލިއަން ރުފިޔާ އަޅުމެންނަށް އެބައޮތް. ދެން އިސްލާމިކް މިނިސްޓްރީން އަޅުމެންނަށް މި ދެވިފައި އިންނަ ބަޖެޓެއް އެބައޮތް 1 މިލިއަން ރުފިޔާގެ ބަޖެޓް. އެއީ މިސްކިތްތައް މަރާމާތުކޮށް ބެލެހެއްޓުމަށް. ދެން އެ ބަޖެޓް އަޅުމެން މި އަހަރު ތެރޭގަ މި ކުރިއަށް މި ރޯދަމަހުގެ ކުރިން މޭޔަރ ދަންނަވާ ގޮތީ އެ ބަޖެޓް ޔުޓިލައިޒް ކޮށްގެން އަޅުމެންނަށް މިސްކިތްތަކަށް އިތުރު މަރާމާތުތައް ކުރެވިގެން ދާނެ ކަމުގަ. ދެން ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާނެ 246 މިލިއަން ރުފިޔާގެ އާމްދަނީއެއް. އެ އާމްދަނީއަކީ ދެންމެ އަޅުގަނޑު މި ދެންނެވި އާމްދަނީގެ ތަފްސީލް ބަޖެޓުގެ ޓޯޓަލް އިނގޭތޯ. އެ ޓޯޓަލް ތިބޭފުޅުން ގޯ ތުރޫ ކުރާއިރު އޭގެ ކޮލަމްތަކެއް ފުރަތަމަ ފެނޭ އަނެއް 2020 އަދި 2021 އަދި 2022. އޭގެ ތެރެއިން ތިންވަނަ ކޮލަމްގެ 2022 ވަނަ ކޮލަމް އަޅުގަނޑު ގޯ ތުރޫ ކުރާނެ މީގެ އިނގޭތޯ. އޭގެ ތެރެއިން މި އިދާރީ ގޮތުން މި ހިންގުމަށް ހިލޭ އެހީ ގޮތުގަ މި އެމައުންޓަކީ އެއީ އަންހެނުން ތަރައްގީ ކުރާ ކޮމިޓީއަށް ލިބިފަ 7.5 މިލިއަން ރުފިޔާ. އަދި އޭގެ އިތުރުން ކުރީ އަހަރު ބަޖެޓު އަޅުގަނޑު ދެން ކުރިން މި ދެންނެވި އަނެއް ޓްރަސްޓް ފަންޑުގެ ޓޯޓަލް 5.9 މިލިއަން ރުފިޔާއާ އަޅުމެންނަށް ލިބޭ ބްލޮކް ގްރާންޓުގެ ޓޯޓަލް ކައުންސިލް ހިންގުމަށް ލިބޭ 144 މިލިއަން ރުފިޔާ. ދެން އޭގެ އިތުރުން އަޅުގަނޑު ދެންމެ މި ދެންނެވި 1 މިލިއަން ރުފިޔާ އިސްލާމިކް މިނިސްޓްރީން ލިބޭ އިނގޭތޯ. ދެން އޭގެ ދަށުން އަޅުމެންނަށް މި ފެންނަނީ ކައުންސިލް ހިންގުމުގަ އަޅުމެންނަށް ލިބޭ މި އާމްދަނީގެ ތެރެއިން އަޅުމެން އަންދާޒާ ކުރެވިފަ ހުރި އާމްދަނީތައް މި އަހަރަށް އިނގޭތޯ. އެގޮތުން މޭޖަ އައިޓަމްތަކެއް ދެން މީގެ ތެރެއިން އަޅުގަނޑު ގޯ ތުރޫ ކުރާނެ ހުރިހާ އައިޓަމްތަކެއް ގޯ ތުރޫ ކުރުމުގެ ބަދަލުގަ އޭރަށް ވަގުތު ސަލާމަތް ކުރެވޭނެ އަޅުގަނޑު ހީވަނީ. ފުރަތަމަ ކަމަކަށް އަޅުގަނޑު މި 7.6 މިލިއަން ރުފިޔާއިން އޮތް މާރުކޭޓު ގޮޅިތަކުން އެ ނެގޭ، އެހެންނޫނީ މާރުކޭޓު ހިންގާ އަޅުގަނޑުމެންނަށް ލިބޭ ފީގެ ގޮތުގަ އަންދާޒާ ކުރެވިފައި އަދަދު އިނގޭތޯ އެއީ. ދެން އަޅުގަނޑު ބަލާލާނީ އަނެއް މާލެ ރަށްވެއްސަކަށް ވުމުގެ ސެޓްފިކެޓް 38,000 ރުފިޔާއާ އޭގެ ދަށުން އެ މާލެ ފަޅުތެރޭގަ އަޅާފަ ހުންނަ އުޅަނދުފަހަރުން ނަގާ ފީ އެއީ ފައްތިޔަ އަޅުމެން ވިއްކައި އަޅުމެންނަށް ލިބޭ ފައިދާ 4.8 މިލިއަން. އޭގެ ދަށުން އަނެއް ސަރުކާރުގެ އިމާރާތްތަކާ މި ސިޓީ ކައުންސިލްގެ ބިންތައް ހެން މި އެގޮތަށް ދެވިފަ ހުންނަ ބިންތަކުން އަޅުމެންނަށް ލިބޭ ފައިދާ ގޮތުގަ ރެވެނިއު ގޮތުގަ މި ދިޔަ 2.5 މިލިއަން ރުފިޔާ. އެއާއެކީ ދެން އަޅުގަނޑު ގޯތުރޫ ކުރާނީ އަނެއް އެހެނިހެން ކުއްޔާ ހަރުމުދަލުން އަޅުމެންނަށް ލިބޭ، އެއީ ހަމަ ބިންތަކާ ހަރުމުދަލުން އަޅުމެންނަށް ކުލި ނަގައިގެން އެ ލިބޭ ފައިސާ އިނގޭތޯ އެ 7.9 މިލިއަން ރުފިޔާ. ދެން މީގެ ތިރިއަށް ތިބޭފުޅުން ވަޑައިގަންނަވާއިރުގަ މި ކައުންސިލްގެ ބަޖެޓް އެންމެ ފުރަތަމަ އެސްޓިމޭޓެޑް ބަޖެޓެއް ގޮތުގަ ފާސް ކުރިއިރުގަ މި އަހަރުގެ ބަޖެޓަށް އަޅުމެން ލާފަ މީނދީ މި ބަނދަރުތަކުގެ ކުއްޔާ މި މާލެ މެދު ޖެޓީ، އެއީ ޓީ ޖެޓީ ލިބޭނެ ކަމުގެ އަންދާޒާ ކުރި ފައިސާ. ދެން އަޅުމެންނަށް މިހާރު ޓީ ޖެޓީ ހަވާލު ކުރުމުގެ ބައި ވަރަށް ބޮޑަށް މަޑުޖެހި، އޭގެ ކުރިއެރުމެއް އަދި އަޅުމެންނަށް ނުފެންނާތީ، މިވަގުތަށް އަޅުގަނޑު އިންނާނެ އެއަށް އެލޮކޭޓް ކޮށްފައި 44 މިލިއަން ރުފިޔާ މީގެން އުނިކޮށްފަ އިނގޭތޯ. ދެން އެކަމަކުވެސް އަޅުމެން އަދިވެސް ބާއްވާފަ މިންނާނެ މި ނޯތް ހާބާގެ ކުލީ ގޮތުގަ އަޅުމެންނަށް ލިބެންޖެހޭ ފައިސާ. އެ ނޯތް ހާބާގެ ކަންތައްތަކާ އަދި ވަކި ގޮތަކަށް ނިމިގެން ނުދާތީވެ. އެ އަޅުމެން ލާފަ މީނދީ އިހަށް. ދެން އަޅުމެންނަށް އެބައޮތް އަނެއް މީރާއިން ސިޓީއެއް ފޮނުވާފަ، މާލޭގަ މި ގެންގުޅޭ ވެހިކަލްތަކުގެ މި ނެގި ފީއަކީ އަޅުމެންނަށް އެލޮކޭޓް ކޮށްދެއްވާނެ ފީތަކެއް ގޮތުގަ އިނގޭތޯ. އެހެންވީމަ އެގޮތުން އޭގެ އަދަދަށް ބަރޯސާވެގެން އަޅުމެން 90 މިލިއަން މިހާރުވެސް ބަޖެޓުގެ ރެވެނިއު ގޮތުގަ ޖަހާފަ މިއޮތީ. ދެން އެއާ ގުޅިގެން އެންމެ ފަހަތުގަ މި އިންދާ އައިޓަމެއް ގޮތުގަ މި އިނީ ޕާކިން ޗާޖު. އެއީ އަޅުމެން ޕާކިން ސްލޮޓް ވިއްކައިގެން މިހާރު ލިބޭނެ ކަމަށް އަންދާޒާ ކުރާ 44 މިލިއަން ރުފިޔާ އިނގޭތޯ. ދެން އެ މަސައްކަތް މިހާރު ހަމަ ވަރަށް ބާރަށް ކުރިއަށް އެބަދޭ. ޕޯޓަލް މެދުވެރިކޮށް އަޅުމެން ހުޅުވާލައިގެން ހުރިހާ ބޭފުޅުންނަށް ކުރިއަށް ގެންދާ ގޮތަށް. އެއީ ރެވެނިއު ބައި އިނގޭތޯ. އެހެންވީމަ އެ 246 މިލިއަން ރުފިޔާ އަޅުމެން ކުރީގެ ދިޔަ ޝީޓުން ބަލާލައިފިއްޔާ އެ އައިސް އެ އިނދީ މި ހުރިހާ އެއްޗެއްގެ ޓޯޓަލްގެ ގޮތުގަ 246 މިލިއަން ރުފިޔާ އިނގޭތޯ. ދެން އެއާ ގުޅިގެން މި އޭގެ ތިރިއަށް ފުރަތަމަ ޝީޓުގެ ތިރިއަށް ކޮންސޮލިޑޭޓެޑް ބަޖެޓްގެ ފުރަތަމަ ޝީޓުގެ ތިރިއަށް ދާއިރު ތިބޭފުޅުން ފެނިވަޑައިގަންނަވާނެ އަނެއް ރިކަރެންޓް ހަރަދު، އެ ހަރަދުގެ ބައި، ރިކަރެންޓް ހަރަދާ މި ކެޕިޓަލް ހަރަދުގެ ގޮތުގަ. ރިކަރެންޓް ހަރަދުގެ ތެރެއިން ދެން ބޮޑު ބަޔަކީ އަޅުމެން އަނެއް ޕޭޖަށް ދާއިރު ތިބޭފުޅުން ފެނިވަޑައިގަންނަވާނެ މި މުވައްޒަފުންގެ މުސާރަޔާ މި އޮފީސް ހިންގުމަށް މި ހިނގާ ހަރަދުތަކުގެ ވާހަކަ އިނގޭތޯ. މުވައްޒަފުންގެ މުސާރައިގެ ގޮތުގަ ގާތްގަނޑަކަށް މި މުޅި ކައުންސިލަށް ލިބޭ ބްލޮކް ގްރާންޓުގެ 67% އަޅުމެން ސްޕެންޑް ކުރަން ޖެހޭ. އެއީ ގާތްގަނޑަކަށް 96 މިލިއަން ރުފިޔާ. އަޅުމެންނަށް މި ލިބޭ 44 މިލިއަން ރުފިޔާގެ ތެރެއިން 96 މިލިއަން ރުފިޔާއަކީ ބްލޮކް ގްރާންޓު މުވައްޒަފުންގެ މުސާރަޔާ އެހެނިހެން އުޖޫރައަށް އަޅުމެން ހަރަދު ކުރާ ހަރަދު ކުރުން. ދެން މޭޖަ އައިޓަމެއް ގޮތުގަ އޭގެ ފެންނާނެ ތިބޭފުޅުންނަށް އަނެއް އޮފީސް ހިންގުމަށް ބޭނުންވާ ހިދުމަތުގެ ހަރަދުތަކާ މި ބައިތައް އިނގޭތޯ. އޭގެ ތަފްސީލް އެއާ ގުޅޭ މި އެހެން ބައިތައް ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާނެ މި ޑޮކިއުމެންޓުގެ އަނެއް 223، ކޯޑް ނަމްބަރ 223ގެ ދަށުން އެއީ އޮފީސް ހިންގުމަށް ބޭނުންވާ ހިދުމަތުގެ ހަރަދުގެ ގޮތުގަ. އޭގެ ތަފްސީލްތައް އަޅުމެން އެ އިނގޭތޯ. ތިބޭފުޅުން އިތުރަށް މި ތަފްސީލްތައް ބަލާލަން ބޭނުން ހުޅިއްޔާމު، ކޯޑް ނަމްބަރ 223 އޮފީސް ހިންގުމަށް ބޭނުންވާ ހިދުމަތުގެ ހަރަދު. އޭގެ ދަށުން އޭރަށް މި ޓެލެފޯން، އިލެކްޓްރިކް ފީ، ބޯފެނާ، މި ހިދުމަތުގެ އަގު ކުރާ ހަރަދު. ދެން އިމާރާތުގެ ކުއްޔާ ބިމުގެ ކުލި އަޅުމެން ދައްކަން ޖެހޭ މި ކުލިތައް. ދެން އޮފީސް ފޮޅާ ސާފު ކުރުމުގެ ދޭ ހިދުމަތަށް ދޭ ފައިސާ އެއީ މި އާއި ކުނިފީ. މީ އަސްލު ވެމްކޯއަށް އަޅުމެން ސްޕެންޑް ކުރާ އެމައުންޓް އިނގޭތޯ. ކުންޏަށް އަޅުމެން ހަރަދު ކުރާ ފައިސާއެއް. ދެން މިހިރީ ހަމަ އޮފީސް ހިންގުމަށް އެކި އެކި ކަންކަމުގަ މޭޖަލީ އަޅުމެން ހަރަދު ކުރާ ހަރަދު ކުރުންތަކެއް އިނގޭތޯ. ދެން ބޮޑު އެމައުންޓަކަށް މީގެ ތިބޭފުޅުންނަށް މި ފެންނާނީ އެ ދެބައި. ވެމްކޯއަށް އަޅުމެން ކުރާ ހަރަދާ، މި ސްޓެލްކޯއާ އެމްޑަބްލިއުއެސްސީ އަޅުމެން ކުރާ ހަރަދު އަހަރު ތެރޭގަ. ދެން ކެޕިޓަލް ހަރަދުގެ ގޮތުގަ ތިބޭފުޅުން ޖެހިގެން ރިކަރެންޓް ހަރަދުގެ ތެރެއިން ދެވަނަ ޕޭޖުގަ، ކެޕިޓަލް ހަރަދުގެ ގޮތުގަ ތިބޭފުޅުން ފެނިވަޑައިގަންނަވާނެ އޮފީސް ހިންގުމަށް ބޭނުންވާ ހަރުމުދާ ހޯދުމުގެ ހަރަދު އެއީ ކޯޑް ނަމްބަރ އަނެއް 423 އޭގެ ދަށުން. އޭގެ މަތިން އެ ޕަބްލިކް ސެކްޓަރ އިންވެސްޓްމަންޓް ޕްރޮގްރާމަކީ އަޅުމެންނަށް މި ފައިސާ އަޅުމެން އަންދާޒާ ކޮށްފަ މިހިރަ ރެވެނިއު ބަޖެޓުގަ މިހިރަ ފައިސާ ލިބިއްޖެ ކަމުގަ އަޅުމެންނަށް ހަރަދު ކުރެވިދާނެ ދިމަދިމާ ކެޕިޓަލް ހަރަދުތަކަށް އިނގޭތޯ. ދެން އެއީ އަޅުމެން މިވަގުތު ހަރަދު ކުރާނެ ކަމަށް، ހަރަދު ކުރެވިދާނެ ކަމަށް އަންދާޒާ ކޮށްފައި ބެލެންސިން ފިގާ އެއީ. އެކަމަކު އަޅުމެންނަށް މި އަހަރު ތެރޭގަ އަޅުން ކުރިން ދެންނެވި މި އާމްދަނީ ގޮތުގަ ލިބެންޖެހޭ ފައިސާ ނުލިބިއްޖެ ކަމުގަ ވަނީނަމަ، އަޅުމެންނަށް އެ ޕްރޮޖެކްޓްތައް ކުރިއަށް ގެންދިއުމުގަ ވަރަށް ބޮޑު ދަތިތަކެއް އަންނާނެ އިނގޭތޯ. އެހެންވީމަ މި އަޅުމެންގެ މަސައްކަތަކަށް ވާންޖެހޭނެ މި އަހަރު ތެރޭގަ މި ދެންނެވި ގޮތަށް ބަނދަރުގެ ކުލިންނާ މި ވެހިކަލްތަކުން އަޅުމެންނަށް މި ލިބެންޖެހޭ، ލިބޭނެ ކަމުގަ ސަރުކާރުން ދަންނަވާފަ، މީރާއިން ދަންނަވާފައިވާ ފައިސާ އަޅުމެން ހޯދުމަށް ކަންތައްތައް ކުރިއަށް ގެންދިއުން. ދެން އިދާރީ ގޮތުން އަޅުމެން ކުރަންޖެހޭ ހުރިހާ މަސައްކަތްތަކެއް އެއާ ގުޅިގެން އަޅުމެން ކުރާނެ ކަމުގަ މި ވާހަކަ ތިބޭފުޅުންނަށް ދަންނަވާލަން އިނގޭތޯ. ދެން މީގަ މި ގާތްގަނޑަކަށް މޭޖަ އައިޓަމްތައް އެ ދިޔައީ. ދެން ހުންނާނެ އަޅުމެންގެ މި ކުދިކުދި ހަރަދުތައް، އިންފްރާސްޓްރަކްޗާއަށް އަޅުމެން ކުރަންޖެހޭ ހަރަދުތަކަކާ، މި މަރާމާތު ކުރުމަށް، މި މުވައްޒަފުން ތަމްރީނު ކުރުމަށް ކުރޭ ހަރަދުތަކަކާ މި ބައިތައް. ދެން ޓޯޓަލް ބަޖެޓުގެ ވެލިއު އަޅުމެން އެލޮކޭޓް ކޮށްފަ މީނދީ ހަމަ މި ދެންނެވި 144 މިލިއަންއަށް ބޭސްކޮށް އިނގޭތޯ. ދެން ހުރި ކަންތައްތައް އަޅުމެން މި ރެވެނިއު ލިބޭ މިންވަރަކުން އަޅުމެންގެ ބަޖެޓުގެ ތެރޭގަ މިހެން ޖެހިފަ ހުރި ކަމުގަ ވީ ނަމަވެސް، ހަރަދުތައް އަޅުމެން މެއިންޓެއިން ކުރާނެ އެއަށް ބޭސްކޮށް. އޭތި ކޮންޓްރޯލް މެކޭނިޒަމް ގޮތުގަ ބައިންދޭ. ދެން މިވަގުތު އިތުރު ސުވާލެއް ތިބޭފުޅުންގެ ވެއްޖެ އަޅުމެން ހަމަ ސުވާލަށް ޖަވާބު ދޭނެ. ޝުކުރިއްޔާ. އެހެންވީމަ ކައުންސިލަރސް ސުޖާ. ޝުކުރިއްޔާ. މި ޝުކުރިއްޔާ އެސްޖީ. މި އަޅުގަނޑު ހިތުން މި ހަގީގަތުގަ ލާމަރުކަޒީ ގާނޫނު ފާސް ވި ހިސާބުން ފެށިގެން ވެސް މި ދެންމެ މި ބަޖެޓްގެ ޑީޓެއިލްގަ އެބައިން މި މޮޓޯ ވެހިކަލް މި ލައިސަންސް ފީގެ ގޮތުގަ ނުވަތަ މި ޓްރާންސްޕޯޓް ފީ މިހާރު އަޅުގަނޑުމެން މި އުޅަނދުތަކަށް މި ދައްކާ ފީ އަސްލު ހަގީގަތުގައި އެ ފީ ދައުލަތުން މާލެ ސިޓީ ކައުންސިލަށް ދޫކޮށްފާނެ ކަމަށް އަޅުގަނޑުމެން މި ބަޖެޓު މި ހެދުމަކީ އެއީ ނުރައްކާތެރި ކަމަކަށް ވެދާނެ ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ. އެއީ ހަގީގަތުގަ މިދިޔަ މި ނިމުނު 2021 ވަނަ އަހަރު ވެސް ޕްރެކްޓިކަލީ އެކަން ހިނގަން ޖެހޭނެ ގޮތަކީ އެއީ. އެހެން ނަމަވެސް، ފިނޭންސް މިނިސްޓަރ މި ވިދާޅުވެފަ އެބައިން ހަމަ އޭގެ މަސައްކަތްތައް މިދިޔަ އަހަރު ވެސް ހަމަ ކުރެވެމުން ދާކަމަށް. ކުރެވެމުން ގޮސް އަދިވެސް މި އެކަން ސިސްޓަމެއްގެ ތެރެއިން މި މާލެ ސިޓީ ކައުންސިލަށް ލިބެންޖެހޭ ފައިސާއެއް ކަމަށާ، އެކަން ކުރުމުގަ އަދިވެސް ނިންމަންޖެހޭ ކަންތައްތަކެއް ނުނިމިގެން އުޅޭ ކަމަށް. އެހެންވީމަ، ކިހާ ޔަގީންކަމެއް އޮވެގެންތޯ މި މިސާލަކަށް މި ޓީޖެޓީގަ ލަފާކޮށްފަ މިއޮތް ބަޖެޓު އެއީ 56 މިލިއަން އަޅުގަނޑަށް ހީވަނީ ބަނދަރު ކުލިން ލިބޭ 56 މިލިއަން. އެ 56 މިލިއަންއަށް އަޅުގަނޑުމެންނަށް މި އިތުބާރު ނުކުރެވޭއިރު، މޮޓޯ ވެހިކަލް މި ވެހިކަލްއުން މި ލިބޭ 90 މިލިއަން ރުފިޔާ އަޅުގަނޑުމެންނަށް އާމްދަނީގެ ތެރެއަށް ވަންނާނެ ކަމުގެ ކިހާ ބޮޑު ޔަގީންކަމަކާއެކީގަތޯ އަޅުގަނޑުމެން މި ފޯކާސްޓް ކުރަނީ. އެއީ އެހެން މި ދެންނެވި މިދިޔަ އަހަރު ވެސް ވާންޖެހޭ ގޮތަކީ ހަމަ މި މާލެ ސިޓީ ކައުންސިލަށް ލިބެންޖެހޭ އާމްދަނީއެއް. އެހެންނަމަވެސް މި ނުލިބި ދިޔައީ. އެހެންވީމަ އެ ވާހަކަ އަޅުގަނޑު ބޮޑަށް ދަންނަވާލަން ބޭނުންވޭ. އަޅުގަނޑުމެން އިތުރު މަޝްރޫއުތައް ހިންގާއިރު މީ އަޅުގަނޑުމެންނަށް ލިބޭނެ އާމްދަނީއެއް ކަމަށް ބަލައިގެން މިކަން ކޮށްފި ކަމުގަ ވާނަމަ، އިތުރު ނުރައްކަލަކަށް އަޅުގަނޑުމެން ގޮސްދާނެ ކަމަށް ފެންނާތީ. ޝުކުރިއްޔާ. ރަނގަޅު ސުވާލެއް. ޝުކުރިއްޔާ މޭޔަރ. މި ކައުންސިލަރ ސުޖާ ވެސް އެ ފާހަގަކުރެއްވި ފަދައިން އަޅުގަނޑުމެންގެ ގާނޫނީ ގޮތުން އަޅުގަނޑުމެންނަށް މި ކައުންސިލް ހިންގުމަށްޓަކާ މި ހަވާލުވި އިތުރު މަސްއޫލިއްޔަތުތަކާ އެއްކޮށް އެބަ ފައިސާ ބޭނުންވޭ. އެކަމަށްޓަކާ ގާނޫނުގަވެސް އެބަހުރި ކަންތައްތަކެއް އެކަށައެޅިފަ. އެގޮތުން އޮތް ކަމެއް މި އެތަނެއްގެ ވެހިކަލް ފީ، އެ ސިޓީއެއްގެ ލޯކަލް ކައުންސިލް ނިސްބަތްވާ ތަނެއްގެ ފީ އެ ކައުންސިލަކަށް ލިބުމަކީ. ދެން އަޅުގަނޑު މި ސާފުކޮށްލަން އެސްޖީ އަރިހުން މިހާރު އެކަން ކުރުމަށް އެކަން ނުވެގެން މިއުޅެނީ ކޮން ކަމެއް ކިހިނެއް ވެގެންތޯ، މިސާލަކަށް އިދާރީ ގޮތުން ކޮން ކަމެއް ނުވެގެންތޯ، އަޅުގަނޑަށް އިނގޭ ސާފުވޭ މިތަނުގެ ކަމަކާ ހެދި ނޫންކަން އަދި އޭގެ އިންތިޒާމްތަކެއް ދައުލަތުގަ މީރާޔާ ގުޅިގެން އަޅުގަނޑު ކުރަންޖެހޭ ކޮންމެސް އިންތިޒާމްތަކެއް. އެހެންވީމަ އޭގެ ތަފްސީލެއް ދެއްވަފާނަންތޯ، ކިހިނެއްތޯ، ކީއްވެގެންތޯ އެކަން ނުވަނީ. ދެވަނަ ކަމަކަށް މި އަޅުގަނޑުމެން އަދިވެސް، އަޅުގަނޑު އަދިވެސް ގަބޫލު ކުރާ ގޮތުގަ މާލޭގެ ހާބަރުތައް، ބަނދަރުތައް ހިންގަން ޖެހޭނީ މި ސިޓީ ކައުންސިލުން. އޭގެ ރެވެނިއު ލިބެން ވާނީ މި ސިޓީ ކައުންސިލަށް. ސިޓީ ކައުންސިލާ މި ހަވާލުވި އާ މަސްއޫލިއްޔަތުތައް އުފުލޭނީ އެކަމަށް އެކަށީގެންވާ އާމްދަނީގެ ވަސީލަތްތަކެއް ހުރެގެން. އޭގެން ވަރަށް ބޮޑު ސޯސްއެއް އެއީ ބަނދަރުތަކުން މާލެއަށް މި ގާތްކުރާ އޮޑިދޯނި ފަހަރުގެ ކަންތަކުން މި ނެގޭ ފީ. އެހެން އަދިވެސް އަޅުގަނޑު ގަބޫލު ކުރަނީ އަޅުގަނޑުމެން އެ މަގުގަ ކުރިއަށް ދާން ޖެހޭނެ ކަމަށް، ވާހަކަ ދައްކަން ޖެހޭ ފަރާތަކާ ވާހަކަ ދައްކައިގެން. އަދި އެހެން ނޫންނަމަ، އަޅުގަނޑުމެންނަށް އިނިޝިއޭޓް ކުރެވޭނެ ލީގަލް ޕްރޮސީޑިންގްސް ވެސް ހުންނާނެ ކަމަށް ގަބޫލު ކުރަން. އެހެންވީމަ، އެކަން ޕަރސިއު ކުރަން މި ދެންނެވި ބަނދަރުތަކުން ލިބޭ ފައިސާ އަޅުގަނޑުމެންނަށް ލިބޭނެ ގޮތެއް ހަމަޖެއްސުމަށް ހަމަ ކެނޑިނޭޅި މަސައްކަތް ކުރަން ޖެހޭ. އަޅުގަނޑުމެންނާ ހަވާލުވެފައި މަސްއޫލިއްޔަތު އަދާކުރުމަށް ބޭނުންވާ ފައިސާއެއް މިތަނަކަށް އެހެން ނޫނީއަކަށް ނުލިބޭނެ. އެހެންވީމަ، މިކަންތައް ފުރަތަމަ އަޅުގަނޑު ދެންނެވި ކަންތަކާ ގުޅޭ ގޮތުން މި ސާފުކޮށްދެއްވުން އެދެން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ މޭޔަރ. އަޅުގަނޑު ދަންނަވަން ބޭނުންވާކީ މި ލާމަރުކަޒީގެ އުސޫލަކީ ބާޓާ ސިސްޓަމްތޯ؟ ރައްޔިތުން އަތުން ފެލާ ފެލާރި އަހަރުމެންނަށް ދީފަ އަނެއްކާ އެމީހުންނަށް ކަންތައް ކޮށްދޭ. މި ކޮންކަހަލަ ސިސްޓަމެއްތޯ؟ ރައްޔިތުން އަތުން އެ ފީ ނަގައިގެން އެ ލާރި އަހަރުމެން މިޖެހެނީ އަނެއްކާ ކަންތައްތައް ކޮށްދޭން. އެއީ އަޅުގަނޑު ގަބޫލުކުރާ އުސޫލެއް ނޫން. އެމީހުން އަހަރުންނަށް ދޭ ހަމަ އެއްޗެއް ދޭން ޖެހޭނެ. ދީގެން އަހަރުމެން އޭތި ބޭނުން ރައްޔިތުންނަށް ހިދުމަތް ކޮށްދޭ. އަހަރުން ބޭނުމެއް ނޫން ރައްޔިތުންގެ ލާރި އެމީހުން އަތުން މި ފީތައް ނަގައިގެން ބޭނުން ނޫން ގޮތުގަ ފީތައް ނަގައިގެން އެއްޗިތައް ބޭނުން ކުރާކަށް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އެސްޖީ އެބައޮތްތޯ ވެސް އެކްސްޕްލެނޭޝަނެއް ދެވެން؟ އާދެ މޭޔަރ. ފުރަތަމަ މި ކައުންސިލަރ ސުޖާ ދެންމެ ވިދާޅުވި ސުވާލު އެހެންނޫނީ ކްލެރިފިކޭޝަންގެ ޖަވާބު އަޅުގަނޑު ދަންނަވަން އޮތީ. މީރާއިން އަޅުމެންނަށް އެބައޮތޭ ވަރަށް ސްޕެސިފިކްކޮށް ސިޓީއެއް ފޮނުވާފަ. އެއާ ގުޅިގެން އަޅުމެން މަސައްކަތްތަކެއް ވެސް ކުރެވިފައި ވަނީ. އޭގެ މި ކޮށްދޭންޖެހޭ އަޅުމެންގެ ފަރާތުން ކޮށްދޭންވީ ކޮން ކަމެއްތޯ އެބޭފުޅުންނަށް ދަންނަވާފައި އަޅުމެން ވާނީ މި އެ ބަޖެޓް ޓްރާންސްފާ ކުރުމުގަ. އަޅުމެން އެއްވެސް ހުރަހެއް ނެތޭ، އެބޭފުޅުންނަށް ހަމަ ބޭނުން ކޮންމެއިރަކު އަޅުމެންގެ އެކައުންޓްތަކަށް ޓްރާންސްފާ ކުރެވޭ ގޮތަށޭ. މިހާރު އެ އޮތީ ކޯޑުތަކަށް ދާންދެން އަޅުމެން ފޮނުވާފައި ވާނެ ޓްރާންސްފާ ކުރަންވީ. އެހެންވީމަ، މި ނުދީ ލަސްކުރަންވީ އެއްވެސް ސަބަބެއް ނެތޭ އަޅުގަނޑު ދަންނަވާނީ މީ. ދެން އެކަމަކީ އަޅުމެން ހަމަ ކުރިން، އަނެއް، ކައުންސިލަރ ސައިފް ވިދާޅުވިހެން ވެސް ހަމަ އަޅުމެން ކެނޑިނޭޅި މަސައްކަތްތަކެއް ކޮށްގެން މީ ލިބޭނެ އެއްޗެއް ގޮތުގަ އަޅުމެން ދެކިގެން އެއަށް ހަމަ މަސައްކަތް ކޮށްގެން ހޯދުމޭ އޮތީ މިހާރު. އިނގޭތޯ؟ އާދެ، މި ޓީޖެޓީ މައްސަލައިގަ އަޅުގަނޑުމެންނަށް ގާނޫނީ ގޮތުން ވަރަށް ސާފު މައްސަލައެއް ވީމަ އަޅުގަނޑުމެން ވާނީ މިހާރު ކޯޓަށް މައްސަލަ ހުށަހަޅާފަ. އެހެން ކޯޓް ޕްރޮސީޑިންގްސް މިހާރު އޭގަ އޮތީ. ދެން އަޅުގަނޑުމެން އަންދާޒާ ބަޖެޓުގަ ދެންމެ ވިދާޅުވި ގޮތަށް ޓީޖެޓީ ކުރިން ހިމަނާފަ، މިހާރު ޓީޖެޓީގެ އާމްދަނީ ވަނީ އުނިކޮށްފަ ދެއްތޯ؟ ދެން ނޯތް ހާބާ އަދި އުންޏެއް ނުއެއް ކުރޭ. ދެން ކައުންސިލަރ ސުޖާގެ ސުވާލަކަށް ވީ އެވެސް ހަމަ މިހާރު ކަންތައްތައް ދާ ގޮތުން އެހާ މި އެއަށް ޑިޕެންޑުވާން ސޭފެއް ނޫނޭ، އޭގެ ހިމަނާ އެ ރަނގަޅު ވާހަކަފުޅެއް. ދެން އަޅުގަނޑުމެން ކައުންސިލުން ނިންމާނީ މި ރެވެނިއު ފޯކާސްޓުގަ ނޯތް ހާބަރ އެއްޗެއް އަޅުގަނޑުމެންނަށް ލިބިދާނެ ކަމަށް ހިމަނާނެތޯ ނޫންތޯ. ދެން ނުހިމަނާ ހަމަ ކުރިއަށް ދެވިދާނެ. ދެން ފަހުން އަޅުގަނޑުމެންނަށް ކާމިޔާބެއް އޭގަ ވާކަން ވަންޏާ އަލުން އަޅުގަނޑުމެން ހަމަ އިންކްލޫޑްވެސް ކުރެވިދާނެތާ ދެއްތޯ. އެހެންވީމަ އެއީ ހަމަ އެއްވެސް ހުރަހެއް އޮތް ކަމެއް ނޫން، މިއަދު އުނިވެސް ކުރެވޭނެ އިނގޭތޯ. ދެން މި ސްޓެލްކޯ، އެމްޑަބްލިއުއެސްސީ ތަންތަނުން މިތަނަށް އަންނަން ހުރި ފައިސާ އަޅުގަނޑުމެން ކުރީ ދުވަހުގެ ކައުންސިލް މީޓިންއެއްގަ ފާސްވެސް ކޮށްފަ އޮންނާނެ އެ ފައިސާ ހޯދުމުގަ ކުރަންޖެހޭ ހުރިހާ މަސައްކަތްތަކެއް ކުރުމަށް. އެހެންވީމަ، އެއީ އަޅުގަނޑުމެން ކުރިއަށް ގެންދަން ޖެހޭނެ ކަމެއް. މި ގާތްގަނޑަކަށް 70 80 ވަރަކަށް މިލިއަން ރުފިޔާގެ ވާހަކަ މި ދައްކަނީ. އެއީ ވަރަށް ބައިވަރު ފައިސާ. ދެން އޭގެ އިތުރަށްވެސް އާންމު ފަރުދުންނާ އެކި އެކި ފަރާތްތަކަށް ކުއްޔަށް ދީފަ ހުރި ބިންތައް އެބަހުރި ކަމަށް މީރާގެ ހަމަ ލިޔެކިޔުމުން އެބަހުރިތާ އަޅުގަނޑުމެންނަށް ފޮނުވާފަ ކައުންސިލުގެ މަޝްވަރާ ކޮށްފަ އެ ފައިސާ ހޯދުމަށް. އެހެންވީމަ، އެކަން ހަމަ އަޅުގަނޑުމެން ކުރިއަށް ގެންދަން ވާނެ. ދެން މި ފޯކާސްޓް ބަޖެޓް މިހާރު މީގެ ތެރެއިން އަނެއް ކަމަކީ، މި ރެވެނިއު ފޯކާސްޓްގަ މި ވެހިކަލް ފީ، ވެހިކަލް ފީ މި ހޯދުމުގަ އަޅުގަނޑު ވެސް ބައިވެރިވެގެން ބޭއްވި ބައެއް މީޓިންތައް. އޭގެ ތެރެއިން އެއް މީޓިންއަކީ ޓްރާންސްޕޯޓް މިނިސްޓަރާ އެއްކޮށް ބޭއްވި މީޓިންއެއް. އެ މީޓިންގަ އަޅުގަނޑަށް ސާފުވި ކަމަކީ ހަގީގަތުގަ މިކަން ފުރިހަމަ ކުރުމުގެ ޓްރާންސްޕޯޓް މިނިސްޓްރީގެ ވަރަށް ބޮޑު ދައުރެއް އޮވޭ. ދެން އެބޭފުޅުން ވަރަށް ބޮޑަށް މިކަމުގަ ހަމަ މި ޕޮޒިޓިވްކޮށް ވިދާޅުވި ވާހަކަފުޅު ދެއްކެވި. ހަމަ އެބޭފުޅުން މި ވަރަށް ބޮޑަށް މި އެހީތެރިކަން ދޭނަމޭ މި ކަން ފުރިހަމަ ކުރުމުގަ. ދެން އެދެން އެހެންވީމަ އަޅުގަނޑުމެން މިކަމުގަ ފޮލޯއަޕް ހަދާލަދެއްވަން އެސްޖީ ޓްރާންސްޕޯޓް މިނިސްޓްރީއާ އެކީގަ. އެއީ އެބޭފުޅުންގެ ދައުރެއް މީގަ އޮންނަކަން އަޅުގަނޑަށް ވަރަށް ބޮޑަށް އެދުވަހުގެ މީޓިންގަ ސާފުވީ ހަގީގަތުގަ. އެހެންވީމަ ޓްރާންސްޕޯޓް މިނިސްޓްރީއާ، ފިނޭންސް މިނިސްޓްރީއާ، މީރާޔާ މިތަންތަނުން ބައްލަވާފަ މި ވެހިކަލް ފީ އަޅުގަނޑުމެންނަށް ގާނޫނީ ގޮތުން މިހާރު ކައުންސިލްތަކަށް ލިބެންޖެހޭ އެއްޗެއްވީމަ މި މަރުހަލާގަ ހޯދުން އެއީ ވަރަށް މުހިއްމު ކަމެއް. ސުޖާ. ޝުކުރިއްޔާ މޭޔަރ. މި އަޅުގަނޑަށް މި ވޭތުވެދިޔަ ގާތްގަނޑަކަށް 7 މަސް ދުވަސް ތެރޭގަ މާލެ ސިޓީ ކައުންސިލުން ހަގީގަތުގަ އަޅުގަނޑުމެންގެ އާމްދަނީގެ ތެރެއިން މި ވަރަށް ބައިވަރު ރައްޔިތުންނާ ގުޅުންހުރި ވަރަށް ގިނަ މަސައްކަތްތައް ތަފާސް ހިސާބުތަކުން އެބަ ފެންނަމުންދޭ. އަދި ރައްޔިތުންނަށް ވެސް މިހާރު މި މާލެ ސިޓީ ކައުންސިލުން ރައްޔިތުންނަށް ފޯރުކޮށްދެމުންދާ ހިދުމަތްތަކުގެ ތަފާސް ހިސާބު ވަރަށް ރަނގަޅަށް ފެންނަމުން އެބަދޭ. އަޅުގަނޑުމެން ނުލިބޭ އާމްދަނީއެއް އަދި ޔަގީންކަން ނެތް ކަމެއްގެ މައްޗަށް ބަޖެޓުގަ އެ ފައިސާ ހިމަނައިގެން ބަޖެޓް ފާސްކޮށްފިކަމުގަ ވާނަމަ، ރައްޔިތުންގެ އުއްމީދުތައް އަނެއްކާވެސް ވަރަށް މައްޗަށް އުފުލިގެންދާނެ. އެ މާލެ ސިޓީ ކައުންސިލަށް މިހާބޮޑު އާމްދަނީއެއް ލިބޭއިރު، މިވެނި ކަންތައްތަކެއް ރައްޔިތުންނާ ގުޅޭ މި ކަންތައްތައް ކީއްވެގެންތޯ ނުވެގެން މިއުޅެމުގެ ސުވާލު އުފައްދާނެ. އެހެންނަމަވެސް، މި އަޅުގަނޑު ބޭނުމެއް ނޫން، އަޅުގަނޑުގެ ދާއިރާގެ ރައްޔިތުން އަޅުގަނޑާ ސުވާލު ކުރާކަށް މިހާބޮޑު 146 މިލިއަން ރުފިޔާގެ ވާހަކަ އަޅުގަނޑު މި ދައްކަނީ. އިނގޭތަ؟ 146 މިލިއަން ރުފިޔާގެ ބަޖެޓެއް ފާސްކުރާ ރައްޔިތު މީހާޔަށް އެބަ ފެނޭ އަޅުގަނޑުމެން މި ފާސްކުރާ ބަޖެޓު މި މާލެ ސިޓީ ކައުންސިލްގެ ވެބްސައިޓުން ނުވަތަ މި ހުރިހާ ޑޮކިއުމަންޓަކުން ފެންނައިރުގަ އަޅުގަނޑުމެންނަށް ނުލިބޭ އާމްދަނީ. އަޅުގަނޑުމެންނަށް ދޭނަމޭ ކިޔާފަ ނުދޭ އާމްދަނީއެއް އަޅުގަނޑުމެން ފާސްކޮށްގެން މި ރައްޔިތުންގެ އެކްސްޕެކްޓޭޝަން ހައިވެފަ އަޅުގަނޑުމެންނަށް މި ފައިސާ ނެތިގެން ކަންކަން ނުވާ ވާހަކަ އަޅުގަނޑުމެންނަށް ދެއްކޭ ހިސާބުން ބޮޑަށް ރައްޔިތުންނަށް ބުނެވޭނެ. އިނގޭތޯ އަޅުގަނޑުގެ ދާއިރާގެ ރައްޔިތުން ބުނާނެ މިހާ ފައިސާ ތިބޭފުޅުންނަށް މި ދީފަ އޮތްއިރު ކީއްވެގެންހޭ މިކަން ނުވީ. އެހެންމަ އަޅުގަނޑުގެ ހިޔާލަކީ މި ޕާކިން ސަރުކާރުން ނުދޭ ފައިސާ. އިނގޭތޯ ދޭން ލާޒިމް ކުރާ ނުދޭ ފައިސާ. 90 މި މިލިއަން ރުފިޔާ، 90 މިލިއަން ރުފިޔާ އެއީ ވެހިކަލް ފީގެ ގޮތުގަ ލިބޭ 90 މިލިއަން ރުފިޔާޔާ، ބަނދަރުތަކަކީ ގާނޫނުން އަޅުގަނޑުމެންގެ މައްޗަށް މި މަތިކޮށްފަ ހުރި ތަންތަނުން އަޅުގަނޑުމެންނަށް ލިބެންޖެހޭ އާމްދަނީ، ލިބެންޖެހޭ އާމްދަނީ ނުދީ ސަރުކާރުން ހިފަހައްޓާފަވާ އާމްދަނީ މީގަ ނުހިމަނަން އަޅުގަނޑަށް ފެނޭ. އިނގޭތޯ ލިބުނީމަ އަޅުގަނޑުމެން ކައުންސިލަށް ގެނެސްގެން މިއާ ދޭތެރޭ ގޮތެއް ނިންމީމަ އަޅުގަނޑު ހިތުން ވަރަށް ރަނގަޅުވާނެ. އޭރަށް ރައްޔިތުންނަށް ވެސް އެނގޭނެ މި އަޅުގަނޑުމެން މި ކަންތައްތައް މި ގެންދަނީ ހަމަ އެއްޗެއް ލިބުނީމަކަން އެ އެއްޗެއް ފާސްކޮށްގެން ހަރަދު މި ކުރަނީ. ސަރުކާރުގެ އެއް ވުޒާރާއިން އަނެއް ވުޒާރާއަށް ދައްކާ ވާހަކައެއް އަޅުގަނޑަކަށް މިއަދު އިތުބާރު ކުރެވޭކަށެއް ނެތް. މި ސަބަބަކަށް ވަނީ މޭޔަރ އަޅުގަނޑަށް އެނގޭ މި ވަރަށް ގާތްގަނޑަކަށް އަޅުގަނޑު ދާއިރާގެ ކަންކަމާ ގުޅޭގޮތުން ހާއްސަކޮށް ހުޅުމާލޭގެ މައްސަލަތަކާ ގުޅޭގޮތުން މިހާރު ގާތްގަނޑަކަށް ހަތަރު ވަރަކަށް ފަހަރު ރައީސުލްޖުމްހޫރިއްޔާ ބައްދަލު ކުރެވިއްޖެ. ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވަނީ ހަމަ ވަރަށް ރަނގަޅަށް އިނގޭތޯ ތިކަން ހަމަ ވަރަށް ރަނގަޅަށް މި ކުރަމުންނޭ މި ގެންދަނީ. މިހާރު އެންމެ ފަހުގެ މަރުހަލާގައޭ މި އޮންނަނީ. މަރުހަލާގައޭ ބުނެފަ ކޯޓުން އަންނަނީ ހުކުމެއް. މި އެއްވެސް ކަމަކާ މާލެ ސިޓީ ކައުންސިލުން ބެހިގެން ނުވާނެ. މިގޮތަށް މި ސިސްޓަމް މިއަދު ހިނގަމުން މިދަނީ. ދެން ހަމަ ކޮންމެ މިނިސްޓަރަކާ ބައްދަލު ކުރާއިރު ބުނާ، ވަރަށް ރަނގަޅޭ އަޅުގަނޑުމެން މިހާރު ތިކަމުގައޭ މި އުޅެނީ ހަމަ. ހާއްސަކޮށް މި އަމީރު، މިނިސްޓަރ އަމީރުއާ ދެން މިކަހަލަ ބޭބޭފުޅުންގެ އަމަލުތައް ހުންނަ ގޮތުން މިހާރު ހަގީގަތުގަ މާލޭގެ ރައްޔިތުން ވަރަށް ބޮޑެތި ކަންބޮޑުވުންތައް އެބަހުރި. އެހެންނަމަވެސް، ރައްޔިތުންނަށް މިއަދު އެބަ އެނގެންޖެހޭ، ސަރުކާރުން މާލޭގެ ރައްޔިތުންނަށް އަޅުގަނޑުމެން މި ކުރާ މަސައްކަތުގަ ދައްކާ ވާހަކަޔާ އަމަލާ އެއްގޮތަކަށް ވެސް ދިމާނުވާކަން. މިއަދު އެބަ ޖެހޭ ވަރަށް ސާފުކޮށް ރައްޔިތުންނަށް އެނގެން. މި ޓީޖެޓީގެ މައްސަލާގަ ވެސް އަޅުގަނޑުމެން ބޭނުންވޭ މާލެ މި ދަތުރުކުރާ ފަރާތްތަކަށް ވެސް ލުއި ގޮތްތަކެއް ހޯދަދީ މާލޭގެ ރައްޔިތުންނަށް ރަނގަޅު ހިދުމަތްތަކެއް ލިބިގެން ދާނެ ގޮތަށް ކަންކަން މި ތަރުތީބު ކުރަން. އަޅުގަނޑުމެން ބޭނުންވޭ މާލޭގެ މަގުތައް މިއަށްވުރެން މާ ރަނގަޅަށް ތަރުތީބު ކުރެވިގެން ވެސް އޮންނަން. އަޅުގަނޑުމެން ބޭނުންވޭ ހުޅުމާލެއަކީ މިއަށްވުރެން ރަނގަޅަށް އަސާސީ ހިދުމަތްތައް ނުވަތަ ކައުންސިލުން ދޭންޖެހޭ ރަށްވެހިކަމުގެ ހިދުމަތްތައް ދެވިގެން ދާނެ ތަނެއްކަމުގަ ހެދިފަ އޮންނަން އަޅުގަނޑުމެން ބޭނުންވޭ. އެހެންނަމަވެސް، ސަރުކާރުން އަޅުގަނޑުމެންނަށް ދޭންޖެހޭ އެއްބާރުލުން ލާޒިމް ކުރާ، ގާނޫނުގަ ލިޔެފަ ލާޒިމް ކުރާ ކަންތައްތައް ނުކޮށްދީގެން އަޅުގަނޑުމެން ގޮސް ވާހަކަ ދެއްކީމާ ތިކަމާ މި އަޅުގަނޑުމެން ހަމަ ވަރަށް ރަނގަޅަށޭ އަޅުގަނޑުމެން މި ތިބީ ކިޔާފަ ނުކުރާ މައްސަލަ އެބަޖެހޭ ރައްޔިތުންނަށް މިއަދު ސާފުކޮށް އެނގޭ. އެހެންވީމަ، މި ބަޖެޓުގެ މައްސަލާގަ ވެސް އަޅުގަނޑެއް ގަބޫލެއް ނުކުރަން، އަޅުގަނޑެއް ތާއީދެއް ވެސް ނުކުރަން. މިދިޔަ އަހަރު ވެސް މި ހަމަ ހަގީގަތުގަ މި އަޅުގަނޑުމެންނަށް ލިބެންޖެހޭ ފައިސާއެއް މި މާލޭގެ މަގު ބޭނުންކޮށްގެން ނަގާ އާމްދަނީއަކީ މާލެ ސިޓީ ކައުންސިލްގެ އާމްދަނީއެއް. އެއީ ގާނޫނުގަ ލިޔެފަ އޮތްގޮތް. މި އާމްދަނީ މިދިޔަ އަހަރު ވެސް ސަރުކާރުން ނުދީ ހިފެހެއްޓި. އެހެންވެ މިއަހަރު ވެސް ދޭނަމޭ ކިޔާ މީ މާލެ ސިޓީ ކައުންސިލުން ކަމެއް ގޯސްވެގެން ނުކޮށްގެން ދެންމެ އެސްޖީ ފާހަގަކުރެއްވި ފަދައިން އަޅުގަނޑުމެންގެ ފަރާތުން އިދާރީ ކަމެއް އިންތިޒާމް ނުވެގެންނެއް ނޫން ނުދީގެން މިއުޅެނީ. ސަރުކާރުގެ ތެރޭގަ ހުރި ސްލޯކަމާ، ޑިލޭކަމާ ނުކުރަން މި ކުރާ ކަންތައްތަކުގެ ސަބަބުން ނުލިބި އޮތީ. އެހެންވީމަ، މި ނުލިބޭ ފައިސާއެއް ލިބޭ އާމްދަނީއެއް އަންދާޒާކޮށް ނުވަތަ އަޅުގަނޑުމެންނަށް ލިބޭނެ ކަމަށް އަންދާޒާ ކުރާ އައިޓަމްތަކުގެ ތެރޭގަ މި އައިޓަމް، މި ދެ އައިޓަމް އުނިކުރަން އަޅުގަނޑު ހަމަ ހުށަހަޅަން އިނގޭތޯ މޭޔަރ. ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް. ޝުކުރިއްޔާ މޭޔަރ. އަޅުގަނޑު މި ސުޖާ ދެއްކެވި ވާހަކަ އެއްގޮތަކަށް ތާއީދެއް ނުކުރަން އިނގޭތޯ. އެއީ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މީ ހަމަ އަޅުގަނޑުމެންނަށް ލިބެން ޖެހޭ އެއްޗެއް. މާލޭގެ ރައްޔިތުންނަށް މާލެ ސިޓީ ކައުންސިލަށް ހައްގު އެއްޗެއް ގޮތުގަ ދެކެނީ. އެހެންވީމަ، އަޅުގަނޑަށް ފެންނަނީ ހަމަ ބަޖެޓުގަ މި ޖައްސަވާފަ މި ފާސްވެސް ކުރަން، އަދި އޭގެ ފަހުގަ އެކަމަށް މަސައްކަތްވެސް ކުރަން. އަދި ދެން އޭރުން އަޅުގަނޑުމެންނަށް ހަމަ ރައްޔިތުންނަށްވެސް އަނެއް ހާމަކޮށްދެވޭނެ އަޅުގަނޑުމެންނަށް މި ނުލިބިއްޖެޔާމު ނުލިބުނީ މި ސަބަބާ ހެދިކަން ވެސް. އެވާހަކަ ދެއްކޭނެ ވެސް މި ހޯދަން މަސައްކަތްވެސް ކުރެވޭނެ. ރައްޔިތުންގެ ސަޕޯޓް ވެސް ލިބޭނެ ކަމަށް އަޅުގަނޑު ދެކެނީ އިނގޭތޯ. ހަމަ މާލޭގެ ރައްޔިތުންނަށާ މާލެ ސިޓީއަށް ރަނގަޅުވާނެ އަޅުގަނޑުމެންގެ އާމްދަނީ ބޮޑުވެގެން އަޅުގަނޑުމެންނަށް ކުރެވޭ ކަންތައްތައް އިތުރުވީމަ. ޝުކުރިއްޔާ ދެއްވި ފުރުސަތަށް. ޝުކުރިއްޔާ މޭޔަރ. މި ނާއުއްމީދު އުއްމީދަކަށް ހަދާނެ ކަމެއް. މީކީ ލިބޭނެ އެއްޗެސް ނޫން، ލިބޭނެ އެއްޗެސް ނޫން. އެހެންވީމަ، މި އަޅުގަނޑުމެން މަސައްކަތް ކުރަންވީ ކޮންމެ ހެންނަމަވެސް މީތި ގަދަކަމުން ހޯދަން، ނުލިބޭ އެއްޗެއް ފޭރިގަންނަން އެނޫން ގޮތެއް ނެތް މީގަ. އެހެންވީމަ އަޅުގަނޑު ދަންނަވަން ބޭނުންވަނީ އެގޮތަށް އަޅުގަނޑުމެން ގޮތްގޮތް ހޯދަންވީ މި ފައިސާ އަޅުގަނޑުމެން ލިބި ރައްޔިތުންނަށް ހިދުމަތްތައް އަދާކޮށްދެވޭނެ ގޮތެއް. އަޅުގަނޑުމެން މިތިބީ ރައްޔިތުންގެ ރެޕްރެޒެންޓޭޓިވުން، އެމީހުންގެ ވޯޓުން ހޮވާ ތިބި މީހުން. އަހަރުމެން މިތާ ކަމެއް ނުކޮށް ދެކޮޅު ދެކޮޅަށް ހިނގާލަ ހިނގާލަ ތިބުމުގެ ބޭނުމެއް ނެތް. އެހެންވީމަ އަހަރުމެންނަށް ލިބެންޖެހޭ އެއްޗެއް ލިބެންޖެހޭ، ލިބޭ އެއްޗެއް ފޭރިވެސް ގަންނާނެ. ޝުކުރިއްޔާ މޭޔަރ އިނގޭތޯ. އާދެ، ނާޒިމާ ދެއްކެވި ވާހަކައިން އަޅުގަނޑު ވެސް ތާއީދު އިނގޭތޯ. އަޅުގަނޑުމެން ބަޖެޓުގަ އެބައި ހިމަނައިގެން ބަޖެޓު ފާސްކުރަން އަޅުގަނޑަށް ފެނޭ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އާދެ، މި އަޅުގަނޑުމެންނަށް މި ލިބެން އޮތް، ލިބެން ޖެހޭ ފައިސާއެއް ކަމަށް މި ބެލެވޭ އެއްޗެއް ހިމަނާފަ މިހާރު މިހިރީ. ދެން ހާއްސަ ގޮތެއްގަ ވެހިކަލް ފީއާ، މި ވެހިކަލް ފީއާ ހާބަރުން މި ލިބެން ހުށަހަޅާފައި 56 މިލިއަންއާ މިކަހަލަ ބައެއް އެއްޗެހި. ދެން މި ފައިސާ އަޅުގަނޑުމެން ހިމަނައިގެން ފާސްކޮށްފި ނަމަ، މީގަ ކޮބައިތޯ މީގަ އަޅުގަނޑުމެންނަށް މި އަންނަ ލީގަލް އިމްޕްލިކޭޝަން އަންނާނެތޯ؟ އަޅުގަނޑުމެން މި ފައިސާ މިސާލަކަށް އަޅުގަނޑުމެންނަށް އަހަރު ނިމޭއިރުވެސް ނުލިބެނީ. ނުލިބެއްޖިޔާމު ދެން މި ކޮބައިތޯ އޭގެ އަޅުގަނޑު ހުރި ގެއްލުންތަކެއް؟ މި ނުހިމަނާ ފާސްކޮށްގެން، ނުހިމަނާ ފާސްކޮށްފަ އަދި ފަހުން ލިބޭކަން ވަންޏާމު އަލުން އެ މިސާލަކަށް 90 މިލިއަން ވެހިކަލް ފީ ސަރުކާރުން ދޭން ދިނީ ޓްރާންސްފަރ ކުރި ކޮށްފިއްޔާ އޭރުން ހިމެނުންތޯ ނޫނިޔާމު މިހާރު ހިމަނާ ބޭއްވުންތޯ ކޮންގޮތަކަށްތޯ މީގަ ލީގަލީ ނޫނިޔާމު މި އެންމެ ރަނގަޅު ގޮތެއް ގޮތަށް މި ޓެކްނިކަލީ ފެންނަ. އަޅުގަނޑަށް ފެންނަ ގޮތުގަ މި މިހާރުވެސް އިންކްލޫޑް ކޮށްގެން އަޅުގަނޑުމެން މި ބަޖެޓް ފާސްކޮށްފަ މިއަށް ވޯކް ކުރުން އެއީ އެންމެ ރަނގަޅު ގޮތް. ދެން އަޅުގަނޑުމެން މި ބަޖެޓަކީ ރިވައިސް ކުރެވޭނެ އެއްޗެއް ދެއްތޯ. ކޮންމެ އިރަކުވެސް އަޅުގަނޑުމެން ކައުންސިލަށް ގެނެސްގެން ބަޖެޓް ރިވައިސް ކުރެވިދާނެ. އަދި މި ކޮންމެ ކޯޑަކީ ވެސް އޭގެން މި މޫވްމަންޓްތައް ގެނެސް އެއަށް ޗޭންޖު ގެނެވޭ ކޯޑުތަކެއް. އެހެންވީމަ މިވަގުތު މި އިންކްލޫޑް ކޮށްގެން ފާސް ކުރުމަކީ ކޮންމެ އަޅުމެން ނުކޮށް ދޫކުރަންވީ ކަމެއް ނޫންހޭ އަޅުގަނޑަށް ހީވަނީ. އޭރަށް އަޅުމެންނަށް އޮންނާނެ ދެއްތޯ މިއަށް ވޯކް ކުރުމުގެ ފުރުސަތު ވެސް އިތުރަށް. ދެން މިއަދު ތި ދެންނެވިހެން އަނެއްހެން ދެގޮތަކީ ވެސް ހަމަ ކުރެވިދާނެ ގޮތެއް. ކައުންސިލަށް އިހުތިޔާރު އޮންނާނެ ދެގޮތަށް ކުރަން ވެސް. އެ ފަހުން އަޅުމެންނަށް ލިބުނީމަ ހަމަ އިންކްލޫޑް ވެސް ކުރެވިދާނެ. ދެން އެކަމަކު އޭރަށް އަޅުމެން ޖެހޭނެ ވަރަށް ބޮޑަށް މި އަޅުމެން މީތި ބޮޑު ބައެއް މީތި ކެޕިޓަލް ހަރަދުތަކަށް ބޭނުން ކުރާ ކަހަލަ ގޮތަކަށް ބައިންދާ. އެހެންވީމަ ކެޕިޓަލް ހަރަދު އަޅުމެން ކޮންޓްރޯލް މެކޭނިޒަމެއް ގެނެސް މިހާރު ވެސް ބައިންދާނެ. އިޔާ ސްޓާޓް ކުރާ ހިސާބުން ވެސް. ކެޕިޓަލް ހަރަދުގެ ތެރެއަށޭ އަޅުމެންގެ މީގެ ބޮޑު ޕޯޝަނެއް ލެވިފައި މި އިންދީ. އެހެންވީމަ އެ ޕޯޝަން އަޅުމެން ކޮންޓްރޯލް މެކޭނިޒަމްއެއްގެ ދަށުންނޭ ކުރިއަށް ގެންދަން ވާނީ ޑޭ ވަންނުން ފެށިގެން މިހާރު ވެސް. އެހެންވީމަ އަޅުމެންގެ މިހިރަ ކެޕިޓަލް ހަރަދުތަކެއް، އޭގެ މާނައަކީ ޕްރޮޖެކްޓްތަކަށް އަޅުމެން ހަރަދު ކުރާއިރުގަ ވަރަށް ބޮޑަށް އަޅުމެން މިއަށް ބަލަން ޖެހޭނެ. މި އަދަދުތަކުގެ ތެރޭގަ ނުހިމެނޭ އަދަދަކުން އަޅުމެން ހަރަދު ނުކުރަން. ޝުކުރިއްޔާ މޭޔަރ. ކައުންސިލަރ ސުޖާ ހުށަހެޅުއްވި ހުށަހެޅުމަށް އަޅުގަނޑު ތާއީދު ކުރަން. ހަގީގަތުގަ އަޅުމެންނަށް ކޮންމެ އެއްޗެއް ވެސް ޖެހިދާނެ. ވަރަށް ބައިވަރު އެއްޗެއް އަޅުމެންނަށް މި ބަޖެޓު ގޮތުގަ، އާމްދަނީ ގޮތުގަ އަޅުމެންނަށް ލިބޭނެ ގޮތުގަ ޖެހިދާނެ. އެކަމަކު ވެގެންދަނީ އެހެނެއްނު. އަޅުމެން އެ އަޅުމެންނަށް ލިބޭނެ އާމްދަނީއަށް ބޭސްކޮށްފަ އަޅުމެން މާލެ ސިޓީ ރައްޔިތުންނަށް ދޭނެ ހިދުމަތްތަކާ އެއްޗެހި ފުޅާކޮށް، މާލެ ސިޓީގަ ކުރާނެ ކަންތައްތައް އިތުރަށް ތަރައްގީކޮށް މި ހުރިހާ ކަމެއް އަޅުމެން ޕްލޭން ވެސް މި ކުރަނީ އަޅުމެންނަށް ލިބޭނެ އާމްދަނީ އަންދާޒާކޮށްފަ އެކަމާ ގުޅުވާފަ އަޅުމެން މި ކުރަނީ. އެކަމަކު މި ހަގީގަތުގަ މި ދިމާވާ މައްސަލަޔަކީ އަޅުމެން ސިޓީ ކައުންސިލަށް ލާމަރުކަޒީ ގާނޫނުގަ ލިބެން ޖެހޭ ހައްގުތަކެއް ސަރުކާރަކުންނެއް އެ ކަށަވަރެއް ނުކޮށްދޭ. އަޅުމެންނަށް ލިބެން ޖެހޭ ބާރުތައް ދޫ ނުކޮށް، އަޅުމެންނަށް، އަނެއް، ގާނޫނީ ގޮތުން އަޅުމެންނަށް މަތިކޮށްފަ ހުރި ޒިންމާތައް އަޅުމެންނަށް އަދާ ނުކުރެވޭނެ ހުރިހާ ގޮތަކަށް ސަރުކާރުން ދަނީ އަމަލު ކުރަމުން. އެހެންމަ އަޅުމެންނަށް ޖެހިދާނެ އަޅުމެންނަށް މުޅި މާލޭގެ ހުރިހާ ތަނުން ކުލި ނަގައިގެން އަޅުމެން ސިޓީ ކައުންސިލަށް އާމްދަނީ ވައްދައިގެން ރައްޔިތުންނަށް ހިދުމަތް ފޯރުކޮށްދޭން. އެކަމަކު އަޅުމެންނަށް ނުލިބޭނެ އެއްޗެއްގެ ވާހަކަ އަޅުމެން ޖަހަނީ ކީއްކުރަންތޯ؟ މާލެ ސިޓީ ރައްޔިތުންނަށް އެއްވެސް ވަރަކަށް އޮޅުވާލާކަށް އަޅުމެންނެއް މަސައްކަތެއް ނުކުރާނަން. އަޅުމެން މާލެ ސިޓީ ރައްޔިތުންނަށް މި ސިޓީ ކައުންސިލަށް ހުރި ދަތިތަކުގެ ކަންތައްތައް ހުރި ގޮތަށް ހަމަ އަޅުމެން ހާމަކޮށްދިނުމުގަ އަޅުމެން މަސައްކަތް ކުރާނެ. އެއްވެސް ވަރަކަށް އަޅުމެންނަކީ މި ސަރުކާރުން ރައްޔިތުންނަށް އޮޅުވާލާ މަސައްކަތް ކުރާ ގޮތަކަށް މަސައްކަތް ކުރަން ތިބި ކައުންސިލެއް ނޫން. ޝުކުރިއްޔާ ބޮޑަށް މޭޔަރ. ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް މޭޔަރ. ހަގީގަތުގަ މި ބަޖެޓުގެ ވާހަކަ ދައްކާ އިރުގަ އަޅުގަނޑު ހިތުން އަނެއް ބައެއް ބޭފުޅުންގެ ހިޔާލާ އަޅުގަނޑުގެ ހިޔާލު ކުޑަކޮށް ތަފާތު އެބަވޭ. ސަބަބަކީ، އަޅުގަނޑުމެންގެ ހައްގުތަކެއް ހޯދަން އަޅުގަނޑުމެންގެ ކައުންސިލުން ނިންމާފަ އަޅުމެން ވޭ އަނެއް ކޯޓަށް މައްސަލަތަކެއް ހުށަހަޅާފަ. އެއަށް ފައިޓު ކުރަމުން އަޅުމެން މި ދާ ވަގުތެއްގަ އަޅުމެންނަށް ލިބެންޖެހޭ އެއްޗެއްކަމަށް އަޅުމެން ގަބޫލުކުރާ އެއްޗެއް އަޅުމެން ދޫކޮށްލުމަކީ އަޅުމެންނަށް ލިބެންޖެހޭ ތަނެއް ނޫންކަމަށް އަޅުމެން ގަބޫލު ކުރުމެއްގެ ގޮތުގަ އޭތި ފެންނަން އޮންނާނެ. އެހެންވީމަ އަޅުމެން ހިފަހައްޓައިގެން ތިބި ގޮތުގެ މަތީގަ އަޅުމެން ތިބުން ކަންނޭނގެ މީގަ އަޅުގަނޑަށް ފެންނަ އެންމެ ރަނގަޅު ގޮތަކީ، އަޅުމެން ކޯޓުގަ އޮތް މައްސަލަތައް އަވަސްކުރަން މިތަނުން ފޮނުވަންޖެހޭ ސިޓީ ބިޓީތައް ފޮނުވާ، އެ މައްސަލަ ހައްލު އަވަސްކުރުމަށްޓަކާ ކުރަންޖެހޭ ހުރިހާ ކަމެއް ކުރުން އެ މި ކައުންސިލްގެ މައްޗަށް މިހާރު ކުރަން ޖެހޭ ކަމެއް ކަމަށް އަޅުގަނޑު ދެކެނީ. އަދި އެއާ އެކުއެކީގަ މި ބަޖެޓުގަ މި ޓީޖެޓީއާ ނޯތު ހާބަރުން ލިބޭނެ ކަމަށް އަޅުމެން ޖަހާފައިން އާމްދަނީއަކީ އަޅުގަނޑަކަށް އުނިކުރަން ފެންނަ އެއްޗެއް ނޫން. ސަބަބަކީ އަޅުގަނޑު ޑޭ ވަންނުން ފެށިގެން ގަބޫލުކުރި ގަބޫލުކުރުމަކީ އަޅުމެންނަށް ލިބެން ޖެހޭ ތަނެއްގެ ގޮތުގައި، އަޅުމެންގެ ރަޖިސްޓްރީގެ އޮތް ތަނެއްގެ ގޮތުގައި، އެހެންވީމަ އެ ފައިސާ ހޯދަން ކުރެވެން ހުރި ހުރިހާ މަސައްކަތް އަޅުމެން ކުރަން ޖެހޭނެ. އަޅުމެން އެ އުސޫލުގެ މަތީގަ ތިބުން ކަންނޭނގެ އަޅުގަނޑަށް ހީވަނީ އޭގެ އެންމެ ބުއްދިވެރި ގޮތަކީ. އެހެން ނޫންކަމަށް ވާނަމަ، މި މީޑިއާތަކުގަވެސް އަދި އެނޫން ތަންތަނުގަވެސް އަޅުމެންނަށް ލިބެން ޖެހޭ ތަނެއް ނޫން ގޮތުގަ އެތަން މި ފެންނާނެ ގޮތަށް މި އަންނާނެ. އަދި އެއާއެކުއެކީ އަޅު ފާހަގަކޮށްލަން މި ޓީޖެޓީ ކަންތަކުގަ އަދި މި އެޗްޑީސީ ކަންތަކުގަ މަސައްކަތް ކުރަމުން ދަނިކޮށް ރައީސް އޮފީހުގެ މި ހަމްދާން އަޅުގަނޑަށް ފޯނުން ޕޮލިސީ ސެކްރެޓަރީ ހަމްދާން ގުޅުއްވި. ދެންނެވީ ޖެނުއަރީން ފެށިގެން އަޅުގަނޑުމެންނަށް އިތުރު އާމްދަނީ ލިބޭނެ ގޮތްތަކެއް ސަރުކާރުން ހައްދަވާ ދެއްވާނެ ކަމަށް. ޖެނުއަރީ ފެށިގެން ޖެނުއަރީ މަހުގެ ފުރަތަމަ ދިހައެއް ނިމިގެން ދިޔައިރުވެސް އަޅުމެންނަށް ފެނިގެން ނުދިޔަ، އަޅުމެންނަށް އާމްދަނީ އިތުރުވާނެ އެއްވެސް ގޮތެއް ފިނޭންސް މިނިސްޓްރީއަކުން ވެސް އަދި ސަރުކާރަކުން ވެސް އަދި ރައީސުލްޖުމްހޫރިއްޔާ އޮފީހަކުން ވެސް ހެއްދެވި ތަނެއް އަޅުމެންނަކަށް ނުއެއް ފެނުނު. އެހެންވީމަ، އެ ބޭފުޅުން ބޭނުންވާ ކަންތައްތައް އަޅުމެން ލައްވާ ކުރުވަން އެ ބޭފުޅުން ހިފާ، އަޅުމެންނަށް މި ލިބެންޖެހޭ އާމްދަނީއާ އަޅުމެންނަށް ފަހިކުރަންޖެހޭ ކަންކަން ފަހި ނުކޮށް އެ ބޭފުޅުން އެ ހިފަހައްޓާ ހިފެހެއްޓުން، އެ ބޭފުޅުން ހިފަހައްޓަވާ ގޮތަށް އަޅުމެން ހިފަހައްޓަން ޖެހޭ ހިފެހެއްޓުން އަޅުމެން ވެސް ހިފަހައްޓަން ޖެހޭނެ ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަނީ. ޝުކުރިއްޔާ މޭޔަރ. އައިފާން، ސުޖާ، ރީނު، ސައިފް. ސައިފް ފުރަތަމަ ގެންދަވާ ކުރިއަށް. ޝުކުރިއްޔާ މޭޔަރ. މި ކައުންސިލަރ ސުޖާ އަދި ކައުންސިލަރ އައިފާން އެ ދެއްކެވި ހަމަ ރަނގަޅު ވާހަކަކޮޅެއް. މި އަޅުގަނޑުމެންނަށް ލިބެންޖެހޭ އެއްޗެއް ނުލިބުމަކީ ހަމަ އެކަށީގެންވާ ކަމެއް. ސަރުކާރަށް ހިފެހެއްޓެވިދާނެ މިސާލަކަށް ކުރީ އަހަރުގެ ވެހިކަލް ފީއަށް ހެއްދެވި ހެން. އެހެން ނަމަވެސް، ޑެޕިއުޓީ މޭޔަރ ވިދާޅުވި އަޅުގަނޑުމެން އެއީ އަޅުގަނޑުމެންނަށް ލިބެން ޖެހޭ އެއްޗެއް ކަމަށް ގަބޫލު ކުރާ ހިނދު، އަދި ގާނޫނީ ގޮތުން އަޅުގަނޑުމެންނަށް ދޭން ޖެހޭނެ އެއްޗެއް ކަމަށް ގާނޫނުގަ ބަޔާންކޮށްފަ އޮތް ހިނދު، އަޅުގަނޑުމެން އޭގެ މައްޗަށް ރިލައި ވުމަކީ އެއީ މައްސަލައެއް ކަމަކަށް ނުފެނޭ. މިސާލަކަށް އަޅުގަނޑުމެންނަށް އެ ނުލިބުނީ، ނުލިބުމަކީ އެއްގޮތަކަށް ވެސް މި ސިޓީ ކައުންސިލުން އަންރީޒަނަބަލް އެސްޓިމޭޓެއް ކޮށްގެން، ރައްޔިތުންނަށް ކަމެއް އޮޅުވާލައިގެން ލިބެން ނެތް އެއްޗެއް ލިބޭނެ ކަމަށް ބުނެގެން ކަމެއް ކުރީ ކަމަކަށް ސިފައެއް ކުރެވޭނެ ކަމަކަށް އަޅުގަނޑަށް ގަބޫލު ނުކުރަން. އަޅުގަނޑުމެންނަށް ލިބެން ޖެހޭ އެއްޗެއް. އެއީ މާލެ ސިޓީ ކައުންސިލަށް ލިބެން ޖެހޭ އެއްޗެއް ކަމަށް އަޅުގަނޑުމެން ގަބޫލުކޮށްގެން މިތިބީ ކޯޓަށާ އަނެއް ތަނަށާ މައްސަލަ ހުށަހަޅާ. އެހެންކަމަށް ވަނީ ވިޔަ އެއަށް ރިލައިވެގެން އަޅުގަނޑުމެންގެ ބަޖެޓް ހަދަން ޖެހޭނީ. ރައްޔިތުން ކާރިއަށް ނިކުމެ އަޅުގަނޑުމެން ސާފުކޮށް ދޭނަން އެ ބަޖެޓް ނުލިބިގެން ކަންކަން ނުކުރެވުނީމާ މީ ކިހިނެއް ހިނގާ ކަމެއްކަން. މިއޮތީ އެ ގާނޫނު، މިއޮތީ އެ ލިބެން ޖެހޭ ފައިސާ އަދިވެސް ނުލިބޭ. ކުރީ އަހަރަކުވެސް ނުލިބޭ. އެހެން ނަމަވެސް، އަޅުގަނޑުމެން ބަޖެޓުގަ މި ޖަހާފަ އޮތް އެސްޓިމޭޝަން މިގޮތަށް މި އަންދާޒާ ދޫކޮށްލީމަ މިވާގޮތަކީ އަޅުގަނޑަށް އިހުސާސް ކުރެވެނީ އަޅުގަނޑުމެން ކްލެއިމް ދޫކޮށްލަނީއޭ. އަޅުގަނޑުމެން ވެސް ހުދު ގަބޫލު މި ކުރަނީ އޭ. އެއީ އަދި ނުލިބުނަސް ފަހަރުގަ ނުލިބޭ. އެހެން އޮތްކަމެއް ނޫން، މި ސުވާލެއް އޮތްކަމެއް ނޫން. ވެހިކަލް ފީ ލިބެން ޖެހޭނެ މިތަނަށް. އެ އެއްޗެއް ހޯދަން އޭތި ގަނޑެއްގަ ޖަހައިގެން މިތަނުން ފާސްކޮށްފަ އެ ހޯދުމުގެ އަމާޒުގަ މަސައްކަތް ކުރަން ޖެހޭނެ. އެއީ ވިސްނުމަކަށް ވާން ޖެހޭނެ. އަޅުގަނޑު ޑެޕިއުޓީ މޭޔަރގެ އެ ވާހަކަކޮޅަށް ތާއީދު ކުރަން. ޝުކުރިއްޔާ. އަޅުގަނޑުވެސް ކަމެއް ފާހަގަކޮށްލާނަން. މި އަޅުގަނޑުމެންނަށް ލިބެން ޖެހޭ އެއްޗެއް ކަމަށް، ލިބެން ވާނެ އެއްޗެއް ކަމަށް އަޅުގަނޑު ގަބޫލުކުރާ އެއްޗެއް ބަޖެޓުގަ ހިމަނައިގެން ފާސް ކުރީމަ ކަންނޭނގެ އަޅުގަނޑުމެންނަށް ރައްޔިތުން ގާތުވެސް ބުނެވޭނީ އަޅުގަނޑުމެންނަށް ލިބެން ޖެހޭ އެއްޗެކޭ މި. އަދި އެ ތަންތަނުގަ ވަކާލާތު ކުރާއިރުގަސް މި ފައިސާ އަޅުގަނޑުމެންނަށް މި ލިބުނީމައޭ އަޅުގަނޑުމެންނަށް ކަންތައްތައް ކުރެވޭނީ. އެ ނުހިމަނާ ގޮއްސިޔާމަ އަޅުގަނޑުމެންނަށް އެ ވާހަކަ ދައްކާނެ ފުރުސަތު ހަނިވާނެ ކަންނޭނގެ. ދެން އެކަމަކު ހަމަ އަޅުގަނޑުމެން ނިންމާނީ. ދެން އަޅުގަނޑަށް ފާހަގަކުރެވޭ އެހެން ކަމެއް މީގަ ބަނދަރު ކުލި ކިޔާ ކޯޑެއްގަ މީނދީ 56 މިލިއަން ހިމަނާފަ. މި މާލެ މެދު ޖެޓީ ހިދުމަތުގެ އަގު އެ ކޯޑުގަ އެންނެ މި އަހަރަށް ފައިސާއެއް ހިމަނާފައި. ދެން ބަނދަރު ކުލި އެއީ ނޯތް ހާބަރ ކަމަށް އެސްޖީ ވިދާޅުވި. ދެން ހަގީގަތުގަ ގާނޫނީ މި އަނެކެއްޗަށް ބަލާލާއިރުގަ ޓީޖެޓީއަކީ އަޅުގަނޑުމެންގެ ރަޖިސްޓްރީ އޮތް ތަނެއް. ޓީޖެޓީ. ނޯތް ހާބަރަކީ އަނެއް އެހާ ކްލިއަރކޮށް އެކަމެއް ނޯތް ހާބަރަށްވުރެ އަޅުގަނޑުމެންގެ ކްލެއިމް ވަރުގަދަ ޓީޖެޓީއަށް. އަޅުގަނޑުމެން ކޯޓަށް ވެސް ގޮސްގެން މިއުޅެނީ ޓީޖެޓީ މައްސަލައިގަ. އެހެންވީމަ، މި އަހަރަށް ލިބޭނެ ކަމަށް އަޅުގަނޑުމެން އަންދާޒާ ކުރާ އާމްދަނީ 56 މިލިއަން ބަނދަރު ކުލި ނޫނިއްޔާ ނޯތް ހާބަރ ކޯޑުގަ ޖެހުމަށްވުރެ ޓީޖެޓީ ކޯޑުގަ ޖެހިއްޔާ އަޅުގަނޑުމެންނަށް މި ތަންކޮޅެއް ރަނގަޅު ކަންނޭނގެ. އަސްލު އަޅުގަނޑުމެންނަށް ލިބެން އެންމެ ގާތް އެއްޗެއް އޮތް ކަންނޭނގެ އަޅުގަނޑުމެން މި އަންދާޒާ ކުރަން ޖެހޭނީ. އެ ޓީޖެޓީ ތަނުގަ މިހާރު ގޮތުން ވިޔާ އެކެއްޗެއް ވެސް ނެތް މި އަހަރަށް. 2023އަށް އިނީ 44 މިލިއަން އަންދާޒާ ކޮށްފަ. އެހެންވީމަ، މި ކޯޑުގަ މި ފައިސާ ހިމަނައިގެން އަޅުގަނޑު ފާސް ކުރާ ކަމަށް ވަންޏާމު އަޅުގަނޑަށް ފެންނަނީ މި ނޯތް ހާބަރ ނޫނިއްޔާ ބަނދަރު ކުލި ކޯޑުން ޓީޖެޓީ ކޯޑަށް އެ 56 މިލިއަން ބަދަލު ކޮށްފަ ފާސް ކުރަން. ދެން އެހެން ނަމަ ހަމަ މެޖޯރިޓީ ނިންމާ ގޮތަށް ކުރިއަށް ދާނީ. އައިފާން. ޝުކުރިއްޔާ މޭޔަރ. ހަގީގަތުގަ އަޅުގަނޑުމެން މި ބަޖެޓުން މި ފައިސާ އުނިކުރަން މި ބުނީކީ އެއްވެސް ގޮތަކަށް މި ސިޓީ ކައުންސިލަށް ލިބެން ނުޖެހޭނެ އެއްޗެއް ގޮތުގަ އަޅުގަނޑުމެން ދެކޭތީކީއެއް ނޫން. އަޅުގަނޑުމެން ސިޓީ ކައުންސިލުން ރާވާ ހިންގާ ހުރިހާ ކަމެއް މި ހިންގަނީ އަޅުގަނޑުމެން ލިބޭނެ އާމްދަނީ ގޮތުގަ އަޅުގަނޑުމެން ބަޖެޓުގަ ޖަހާ އާމްދަނީއަށް ރިއާޔަތްކޮށްފަ އަޅުގަނޑުމެންގެ ސިޓީ ކައުންސިލުން ފޯރުކޮށްދޭ ހިދުމަތްތަކާ ކުރާނެ ކަންތައްތައް އަޅުގަނޑުމެން މި ކަނޑައަޅަނީ. އެހެންމަ އެ ކަންކަން ރާވާ ކުރިއަށް ގެންދަނީ. އެއްވެސް ގޮތަކަށް މި އަޅުގަނޑުމެން ސިޓީ ކައުންސިލުން މި ފައިސާ އަޅުގަނޑުމެންނަށް ލިބެން ނުޖެހޭނެ ކަމަށް އަޅުގަނޑުމެން ގަބޫލު ކުރާތީ ކުރާ ކަމެއް ނޫން. މި ފައިސާ އަޅުގަނޑު ވަރަށް ބޮޑަށް އަޅުގަނޑު ގަބޫލު ކުރަން ހަމަ އަނެއް ހުރިހާ ގޮތަކަށް މި ފައިސާއަކީ އަޅުގަނޑުމެންނަށް ލިބެން އަނެއް ނޯތް ހާބަރާ ޓީޖެޓީން ކުލި ކުއްޔާ އެތަން ހިންގަން ލިބޭ އާމްދަނީއަކީ ސިޓީ ކައުންސިލުން ލިބެންޖެހޭ އެއްޗެއްކަން އަޅުގަނޑު ގަބޫލު ކުރަން. އޭގެ އިތުރުން ހަމަ ހުޅުމާލެއިން ވެސް ލިބެންޖެހޭ އާމްދަނީތައް އަޅުގަނޑުމެންނަށް ނުލިބި ހުރިކަމަށް ހަމަ އަޅުގަނޑު ފާހަގަކުރަން. އެހެންމަ މި ޕާކް ވެހިކަލް ފީއާ މި ހުރި ހުރިހާ އާމްދަނީއަކީ ސިޓީ ކައުންސިލަށް ލިބޭ. އަޅުގަނޑުމެންނަށް މި ބަޖެޓުގަ ނުހިމެނި ކަމުގަ ވިޔަސް، އަޅުގަނޑުމެންނަށް މި ހޯދަން ވެގެން ކޯޓު މެދުވެރިކޮށް އަޅުގަނޑުމެންނަށް މިހާރު ވެސް ހުޅުމާލެ މައްސަލައިގަ ވެސް އަދި ޓީޖެޓީ ނޯތް ހާބަރ މައްސަލައިގަ ވެސް މި މަސައްކަތް ކުރަމުންދާ ގޮތަށް މަސައްކަތް ކުރެވޭނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަން. ރައްޔިތުން ގަބޫލު ކުރާނެ އަޅުގަނޑުމެން މި ދައްކާ ވާހަކަ. ހަގީގަތަކީ އަޅުމެން ތަކުރާރުކޮށް މި ވާހަކަ މި ދައްކަން ޖެހެނީ މާލެ ސިޓީ ރައްޔިތުންނަށް އެބަ ޖެހޭ އެނގެން އަޅުމެންނަށް ހުރި ދަތިތައް. ސަރުކާރުން އަޅުމެންނަށް ކުރާ އުނދަގޫ މާލެ ސިޓީ ރައްޔިތުންނަށް އެބަ އެނގެން ޖެހޭ. އަޅުމެންނަށް ދޭނަމޭ ބުނެފަ ގާނޫނުން އަޅުމެންނަށް ދޭން ހުންނަ އެއްޗިހި ވެސް ސަރުކާރުން ހިފަހައްޓާކަން މީ ރައްޔިތުންނަށް އެނގެން ޖެހޭ ކަންތައް. އަނެއް ސަރުކާރަށް ހީވަނީ ސަރުކާރުން ބޭނުންހާ ގޮތަކަށް ކަންކަން ކުރެވިދާނެ. އެކަމަކު އެހެނެއް ނޫން. މިއަދު މާލެ، އަނެއް ގާނޫނުތައް ހެދިފަ މިހިރީކީ. ގާނޫނުތައް ހެދިފަ މިގޮތަށް ހުއްޓަސް، ގާނޫނުތަކަށް ގޮންޖަހާ، އެ ގާނޫނުތަކާ ހިލާފަށް ކަންތައްތައް ކުރާތީ މިކަންކަން ހަގީގަތުގަ ރައްޔިތުންގެ ސަމާލުކަމަށް ގެނައުމުގެ ބޭނުމުގަ އަޅުގަނޑު މިގޮތަށް މި ވާހަކަ މި ދެއްކީ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ މޭޔަރ. މި އަޅުގަނޑު ހިތުން މި އަޅުގަނޑުމެން ހުރިހާ ކައުންސިލަރުން ވެސް އެބަޖެހޭ ކަންނޭނގެ ތަންކޮޅެއް ބޮޑަށް މި އަޅުގަނޑަށް ހަމަ ވަރަށް ރިއަލިސްޓިކްކޮށް މި ވާހަކަ ދެއްކޭނީ އިނގޭތޯ. މި އާންމުކޮށް ސްޓޭޓް ބަޖެޓަކީ ވެސް ހަމަ އަންދާޒީ ބަޖެޓެއް. މިއަދު އަޅުގަނޑުމެން އެބަޖެހޭ އަޅުގަނޑުމެން މާލޭގެ މި ދިވެހިރާއްޖޭގެ އެންމެ ބޮޑު ސިޓީގަ ރައްޔިތުން ރިޕްރެޒެންޓް ކުރާ ކައުންސިލަރުން ބަޖެޓެއް ނުވަތަ މި ފޯކާސްޓެޑް ބަޖެޓަކަށް އަޅުގަނޑުމެން ވާހަކަ ދައްކާއިރު މިއަދުގެ ކަންކަން ހިނގަމުން ދާ ގޮތަށްވެސް އަލިއަޅުވާލަން. މި ސްޓޭޓް ބަޖެޓުގަ މި ފާސްކުރަނީ ވެސް ހަމަ އަންދާޒީ ބަޖެޓެއް. އޭގެ މާނައަކީ ހަރަދު ބަޖެޓު އެއީ. ހަރަދު ބަޖެޓުގަ އަޅުގަނޑުމެން ފާސް މި ކުރަނީ ވަކި ހަރަދުތަކެއް ކުރަން އައިޓަމް ވައިސް. އެހެންނަމަވެސް މިއަދު އެހެނެއް ނޫނެއްނޫންތޯ މިވަނީ. ސްޓޭޓް ބަޖެޓުގަ މި ކުރަން މެންޝަން ނުކޮށް ހުންނަ ކަންތައްތައް ކުއްލިއަކަށް އުފަންވެގެން އަންނަ ތަން ވެސް އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ އިނގޭތޯ. ހަމަ ސްޓޭޖް އެކަމް ރައްޔިތުންގެ މަޖިލީހުން މި ފާސް ކުރަނީ. އޭގެ މާނައަކީ ހަރަދު ބަޖެޓް އެހެންވިއްޔަކާ ކޮންމެހެން ރައްޔިތުން އިންތިހާބުކޮށްފަ ތިބި ބަޔަކު ބަޖެޓު ފާސް ކުރުމުގެ މާނައެއް ނެތްތާ ހަރަދު ބަޖެޓުގަ ކުރަން ލާޒިމް ކުރާ ކަންތައްތައް ނޫން އެހެން ކަންތައްތަކެއް ކުރާ ކަމުގަ ވަންޏާމު. ހަމަ އެހެންނަމަވެސް ކުރަމުންތާ މި ދަނީ މިއަދު. އެހެންވީމަ މީގަ އަޅުގަނޑުމެން މި ދަންނަވަނީ ބަޖެޓަކީ ލަފާކުރާ ބަޖެޓަކަށް ވާއިރުގަ ލަފާކުރުންތައް އެބަޖެހޭ އެއްގޮތް ކުރަން. ވީހާވެސް ބޮޑަކަށް ކްރޮސް މެޗްކޮށް، ވީހާވެސް ބޮޑަކަށް އޭތި ޕްލަސް އޯ މައިނަސް ނުވެ އެއްގޮތް ކުރެވޭނެ ކަހަލަ މެކޭނިޒަމެއްގެ ތެރެއިން ބަޖެޓް ފާސް ކުރުމަކީ އެންމެ ރިއަލިސްޓިކް ގޮތް، އެންމެ ރައްޔިތުންނަށް އޭގެން ސާފުވާނެ ގޮތް. މާލެ ސިޓީ ކައުންސިލުން ހިނގާ ހުރި އަޅުގަނޑުމެން ގަބޫލުކޮށްގެން ނުވާނެ، ރައްޔިތުން އަޅުގަނޑުމެން ކުރާ ހުރިހާ ކަމެއް އެބަ ބަލަ. ލާމަރުކަޒީ ގާނޫނުގަ ލިޔެފަ އޮތީ ކޯޗެއްކަމާ، އިހުތިސޯސަކީ ކޯޗެއްކަމާ، މި އިހުތިސޯސް ތެރޭ ލިބޭ އާމްދަނީތަކަކީ މާލޭގެ ރައްޔިތުންގެ އާމްދަނީކަން މާލޭގެ ރައްޔިތުންނަށް އެބަ އެނގޭ. އެކަން އޮޅިގެނެއް ނޫޅޭ އަޅުގަނޑުމެން މާލޭގެ ރައްޔިތުންނެއް. އެހެންވީމަ މި މާލޭގެ މަގުތައް ބޭނުން ކުރާއިރު، މަގު ހަދަން ޖެހެނީ މާލޭ ސިޓީ ކައުންސިލުން، ކުރަހަން ޖެހެނީ މާލޭ ސިޓީ ކައުންސިލުން، އެޔަށް ދާ ކުލަ ގަންނަން ޖެހެނީ މާލޭ ސިޓީ ކައުންސިލުން. އެކަމު އެޔަށް ލިބެން ޖެހޭ ލާރިއެއް ނުދޭ ސަރުކާރަކުން. އެހެންވީމަ ނުދޭ ލާރިއެއް އަޅުގަނޑުމެންގެ ތެރޭގަ ނުވަތަ އަޅުގަނޑުމެންނަށް ލިބެން ޖެހޭ ލާރިއެއް އަޅުގަނޑުމެންނަށް ކޮންމެހެން އަޅުގަނޑުމެން އަންދާޒާކޮށްފަ ފާސްކުރާ ބަޖެޓުގަ ނުލިބެނީސް ހިމެނުން ހެއްޔޭ ބުއްދިވެރީ ނުވަތަ ބުއްދީގެ ތަރާދުން ކިރާއިރު އެއީހޭ އެންމެ ރަނގަޅު ގޮތަކީ. އަޅުގަނޑުމެން ވާހަކަ ޕޯޑިއަމްގަ ދެއްކުމަށްޓަކާ ޖަހާލާ އަދަދެއްގެ ގޮތުގަ 146 މިލިއަން އެއީ އަޅުގަނޑުމެންނަށް މިދިޔަ އަހަރުވެސް ލިބެން ޖެހޭ އެއްޗެއް، މިއަހަރުވެސް ނުލިބުނު. މިދިޔަ އަހަރުވެސް ނުލިބުނު، މިއަހަރުވެސް ލިބޭނެ ކަމަށް ޕޯޑިއަމްގަ ވާހަކަ ދައްކަން ޖެހުން ހެއްޔޭ؟ ނޫނީ އަންދާޒީ ބަޖެޓެއް ފާސްކުރާއިރު ވީހާވެސް ބޮޑަށް ރިއަލިސްޓިކް ކުރުމަށްޓަކައި ނުލިބޭ އެއްޗެކޭ. ލިބެން ޖެހޭ ނުލިބޭ އެއްޗެކޭ. ޖެހިޔަސް އަޅުގަނޑުމެންނަށް އެ ވާހަކަ ދެއްކޭނެ، ނުޖެހިޔަސް އެ ވާހަކަ އަޅުގަނޑުމެންނަށް ދެއްކޭނެ. ހައްތާވެސް ބޮޑަށް މި ކައުންސިލަކީ ޓްރާންސްޕޭރެންޓުކޮށް، ނުލިބޭ އެއްޗެއް ލިބުނު ކަމަށް ހަދާ ކައުންސިލަކަށް ވަންޏާމުން އަޅުގަނޑުމެން ފާސް ކުރަން. އެކަމަކު އަޅުގަނޑެއް މާލޭގެ ރައްޔިތުންނަށް ލިބެން ޖެހޭ ނުލިބޭ ފައިސާއެއް ހަރަދުގެ ތެރެއަށް ވައްދާކަށެއް ނުވަތަ ލިބެން ޖެހޭ އާމްދަނީއެއް ލިބޭނެ ކަމަށް އަޅުގަނޑުމެން މިދިޔަ އަހަރުވެސް ގަބޫލުކުރި ފައިސާއެއް ނުލިބުނު އެއްޗެއް މިއަހަރު ލިބޭނެ ކަމަށް ބަލައިގެންނެއް މާލޭގެ ރައްޔިތުން ރިޕްރެޒެންޓް ކުރާ ދާއިރާއެއްގެ އިންތިހާބުކޮށްފަ ހުރި ކައުންސިލެއްގެ ހިސާބު އަޅުގަނޑެއް މިއަކަށް ނުދޭނަން ވޯޓެއް. އެހެނެއްނު، މި ކައުންސިލަށް ހަމަ މި އާމްދަނީ ހަމަ ވަނުމާއެކީގަ އަޅުގަނޑުމެންނަށް ހަމަ ބަޖެޓް ރިވައިޒް ކުރެވޭނެ، އަބަދު ބަޖެޓަކީ ރިވައިޒް ކުރެވޭ އެއްޗެއް. އެހެންވީމަ، މީ ލިބެންޖެހޭ އާމްދަނީއެއް ނުލިބޭނެ ކަމަށް ފާސްކޮށްގެން އަޅުގަނޑުގެ ދާއިރާގެ ރައްޔިތުން މާލެ ސިޓީ ކައުންސިލަށް މިފަހަރުވެސް އޮތޭ 146 މިލިއަން ރުފިޔާ ބަނދަރާ އަނެއްތަނުންނާ ލިބެން. ކަލޭމެން ކީއްވެހޭ ނުކުރީ ބުނާކަށް އަޅުގަނޑު ބޭނުން ނޫން. އެހެންވީމަ އަޅުގަނޑު މި އައިޓަމަކަށް މި ދެ އައިޓަމް ހިމަނައިގެން މި ބަޖެޓް ފާސްކުރާކަށް އަޅުގަނޑު ވޯޓު، އަޅުގަނޑު ތާއީދުވެސް ނުކުރަން، އަޅުގަނޑު އެދޭ ގޮތެއްވެސް ނޫން. އެއީއެއް ނޫން މާލޭގެ ރައްޔިތުން ބޭނުން. އަޅުގަނޑުގެ ދާއިރާގެ ރައްޔިތުން އަޅުގަނޑާ ދިމާލަށް އެ ބަސް އެއްލަން އަޅުގަނޑު ބޭނުން ނުވާތީ، މި ސަރުކާރަށް އަޅުގަނޑުމެން ހަމަ ކުރެވެން އޮތް ހުރިހާ މަސައްކަތެއް މި ފައިސާ ހޯދަން ކުރަންވީ. އެއީ ހަމަ ނުކުރެވޭނެ ކަމެއް ނޫން. މިއަދުވެސް ކުރެވޭނެ، މާދަމާވެސް ކުރެވޭނެ. އެހެންނަމަވެސް، ސްޓޭޓު ބަޖެޓުގައި ވެސް ކަންވަމުން ދާ ގޮތަށް އަޅުގަނޑުމެން އަލި އަޅުވާލަން ރަނގަޅޭ، ހަރަދަށް އައިޓަމްތައް ހިމަނާފަ ބަކުރުން އަކުރަށް ޕީއެސްއައިޕީގައި ވެސް އަދި އެނޫން ގޮތްގޮތަށް ވެސް ހިންގާ މަޝްރޫއުތައް ތަރުތީބުކޮށް ލިޔެފަ ހުންނައިރު ވެސް ހަމަ މި އައިޓަމްތައް ނުހިމެނޭ އައިޓަމްތައް ކުރަމުންދާ މަންޒަރު މި ފެންނަނީ. ކޮންތާކުތޯ މި ޖެހެނީ؟ އެހެންވެ، އަޅުގަނޑުމެން ހިނގާށޭ ތަންކޮޅެއް ރިއަލިސްޓިކް ވާހަކަ ދައްކާފަ، ވީހާވެސް ބޮޑަށް އަންދާޒާ ބަޖެޓު ގާތްކުރާ ބަޖެޓަކަށް އަޅުގަނޑުމެން ހަދަން. އެއީ އަޅުގަނޑު ދަންނަވަން ބޭނުން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ މޭޔަރ. އާދެ، މީގަ މިއޮތީ ހަމަ ދެގޮތްވެސް ހަމަ ވަރަށް ރަނގަޅު. ކޮންމެ ގޮތަކަށް މި ނިންމިޔަސް މީގަ މިހިރީ ހަމަ އެޑްވާންޓޭޖާ ޑިސްއެޑްވާންޓޭޖް. އެހެންވީމަ މީގަ މި ސުވާލު މި އުފެދެނީ ވެހިކަލް ފީގެ 90 މިލިއަނާ ބަނދަރު ކުލީ 56 މިލިއަން، ޖުމްލަ 146 މިލިއަން ހިމަނާންތޯ ފާސް ކުރާނީ، ނުހިމަނާތޯ ފާސް ކުރާނީ؟ އޭގެ ސުވާލު އެކަނި، އަނެއް އެކަނި އިތުރު ދެބަސްވުމެއް. ޑެޕިއުޓީ. އުނިކޮށްގެން ފާސް ކުރުމަކުން އަޅުގަނޑުގެ އެއްވެސް އިއުތިރާޒެއް ނެތް. އަޅުގަނޑު ފާހަގަކޮށްލީ އަޅުމެން މި މަސައްކަތް ކުރަމުންދާ ކަމެއްގެ ހިމެނޭ ފައިސާތަކެއް ވީމަ، އެ ހިމެނިފަ އޮތުމަކުން ވެސް އަޅުގަނޑުގެ މައްސަލައެއް ނެތޭ، ހިމެނިފަ ނެތުމަކުން ވެސް މައްސަލައެއް ނެތޭ. އެއީ އެ ވާހަކަ އަޅުގަނޑު ފާހަގަކޮށްލީ. ސުޖާގެ ވާހަކައެއް ހަމަ އަޅުގަނޑު ތާއީދު ވެސް ކުރަން. އެހެންނަމަވެސް މި އަޅުމެން ކުރަން ހުރި މަސައްކަތެއްކަން އަދި ކުރަމުން ދާ މަސައްކަތެއްކަން ރައްޔިތުންނަށް ސާފުކޮށްދިނުމަށްޓަކާ އަދި އަޅުމެން ގަބޫލުކުރާ ގަބޫލުކުރުމެއްކަން ރައްޔިތުންނަށް ބުނެދިނުމަށްޓަކާ އެ ވާހަކަ މި ދައްކަނީ. އަޅުމެން އެ ވާހަކަ ދައްކާނަން ތާ އަބަދު އެ ލާރި އަޅުމެންނަށް ލިބެން ޖެހޭ އެއްޗެއް. އެ ހޯދަން އަޅުމެން ކުރަން ހުރި ހުރިހާ މަސައްކަތެއް ކުރާނަން. ޝުކުރިއްޔާ. އެސްޖީ، މި 146 މިލިއަން ދެ ކޯޑުގެ ޖުމްލަ އަދަދު އުނިކޮށްފަ ފާސް ކުރުމަކުން އަޅުމެން މި އަހަރު ތެރޭގަ ކުރިއަށް އޮތް ދުވަސްތަކުގަ މި ވެހިކަލް ފީ ކަމުގަ ވިޔަސް އަދި މި ބަނދަރު ފީ ކަމުގަ ވިޔަސް ހޯދުމަށް ކުރާ މަސައްކަތުގެ އެއްވެސް ކަހަލަ ހީނަރުކަމެއް އަންނާނެ ކަމެއްތޯ؟ އަޅުގަނޑަށް ބޮޑަށް ގަބޫލު ކުރެވެނީ މޭޔަރ، މި ޑެޕިއުޓީ މޭޔަރ އެ ވިދާޅުވިހެން އަޅުމެން އެއްޗަކަށް މަސައްކަތް ކުރަމުން ދާއިރު އެ ސަބްސްޓޭންޝިއޭޓް ކުރެވޭނެ އެއްޗަކަށް އަޅުމެންނަށް ވަރަށް ބޮޑަށް ވެގެން ދާނެ އަޅުމެންގެ ބަޖެޓުގަ މި ފިގާތައް އޮތުން. އެ އަޅުމެންނަށް ކްލެއިމް ކުރެވޭ އެއްޗަކަށް ވެގެން ދާނެ. އެއްވެސް ބަޔަކަށް އެކަށް ޑިނޭ ކުރެވޭނެ ޖާގައެއް ދެން ނޯންނާނެ. އެ އިދިކޮޅަށް ބުނެވޭނެ ގޮތް. ދެން އަޅުމެންނަށް އަދި ލިޔެކިޔުންތައް ވެސް ލިބިފަ ހުރި ކަންކަން ދެއްތޯ މި. މީރާއިން ހަމަ ވަރަށް ސްޕެސިފިކް އަޅުމެންނަށް އެބަ މީގެ ވާހަކަ ބުނެފަ. އަޅުމެންނަށް ލިބެން ޖެހޭނެ. ހަމައެކަނި ޑައުޓްފުލް އެއްޗަކަށް މިއޮތީ ޓީޖެޓީއާ ނޯތް ހާބަރުގެ ކަންތައް ދެއްތޯ. ކިރިޔާވެސް އަޅުމެންނަށް އޭގެން އަލިމަގެއް އަދި ނުފެނި މި އެއްޗަކަށް. އަޅުގަނޑު ގަބޫލުކުރާ ހިތް އޮތީ މި ވެހިކަލް ފީއަކީ އަޅުމެންނަށް ވަރަށް ކައިރި މުއްދަތެއްގަ މަސައްކަތް ކުރެވިއްޖިއްޔާމު ސަރުކާރާ އެއްކޮށް މި ނެގޯސިއޭޓް ކުރެވިގެން ލިބިގެން ދާނެ ކަހަލަ މި އެމައުންޓަކީ އިނގޭތޯ. އޭތި ހަމަ އުނިކޮށްލާ ފާސްކޮށްލަން އިނގޭތޯ އަޅުގަނޑު އެއްބަސްވަނީ. އެ ދެބައި ހަމަ އުނިކޮށްލާ މި ރައްޔިތުން ލާރި މިހާރު ފައިސާ ނެތްއިރު އެމީހުން ކޮންތާކުންތޯ ފައިސާ ހޯދާ ފައިސާ ދޭނީ؟ އެންމެން ބަނޑަށްޖެހި މަރުވަނީ. ތަންތަނުން އެއްޗެއް ލިބެނީކީ ނޫން. ހުރިހާ އެއްޗެއް މިއޮންނަނީ ބަންދުވެފަ. ނޭވާ ހޮޅިވެސް މިއޮންނަނީ ބަންދުވެފަ. ދެން ކިހިނެއްތޯ އެއްޗެއް ހޯދާނީ؟ އެއްޗެއް ހޯދާންދޯ އެއްޗެއް ލިބޭނީ ވެސް. އެމީހުން ނެތް އެއްޗެއް އެމީހުން ކޮންތާކުން ދޭނީ؟ އޭގެ މައްޗަށް އަނެއްކާވެސް އިންޓްރެސްޓް އަރުވާ އެވެސް 1 ރުފިޔާ 3 ރުފިޔާ ހަދަން ވީދޯ؟ ނޫނީ 4 ރުފިޔާ 6 ރުފިޔާ ހަދަން ވީދޯ؟ މިގޮތަކަށް މިކަންތައްތަކެއް އިމްޕްލިމެންޓެއް ނުކުރެވޭނެ. ޝުކުރިއްޔާ މޭޔަރ. ޝުކުރިއްޔާ މޭޔަރ. އަޅުގަނޑު ކައުންސިލަރ ސުޖާގެ ހުށަހެޅުމަށް އަނެއް ތާއީދުކުރި ތާއީދުކުރަން އަނބުރާ ގެނެސް. ތެންކް ޔޫ. އާދެ، ޝުކުރިއްޔާ. އަޅުގަނޑު ވެސް ދެކޭ ގޮތުގަ އަޅުގަނޑު މާނަ ޑެޕިއުޓީގެ ވާހަކަ ވެސް ތާއީދު. ދެން މި ސައިފް އަދި ނާޒިމާގެ ވާހަކަ ވަރަށް ބޮޑަށް ތާއީދު. އަޅުގަނޑު ވެސް ދެކޭ ގޮތުގަ އަޅުގަނޑުމެންނަށް ލިބެން ޖެހޭ އެއްޗެއް އެއީ. އެހެންވީމަ އަޅުގަނޑުމެން އެ ބަޖެޓުގަ ހިމަނައިގެން ފާސްކުރީމަ އަޅުގަނޑުމެންނަށް އެ ހޯދަން ވެސް މަސައްކަތް ކުރަން ވެސް އަދި ލިބުމުގައި ވެސް އަޅުގަނޑުމެންނަށް އިތުރު ފަސޭހަތަކެއް ލިބިގެން ދާނެ. އަދި އަޅުގަނޑުމެންނަށް ހަމަ ރައްޔިތުންނަށް އޮޅުންފިލުވާ ދެވޭނެ އެ ބަޖެޓުގަ މި ޖަހާފައި އަދަދަކީ އަޅުގަނޑުމެންނަށް ގާނޫނުން ވެސް ލިބެން ޖެހޭ އެއްޗެއްކަމާ މި ނުލިބިގެންކަން އަޅުގަނޑުމެންނަށް މިކަންކަން ނުވެގެން މި އުޅެނީ. އެހެންވީމަ އެ ބަޖެޓުގަ ހިމަނައިގެން ފާސްކުރަން އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް ހުރިހާ ކައުންސިލަރުންގެ ފަރާތުން އެދެން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މި އޮންލައިންކޮށް ބޭފުޅުންތަކެއް ތިއްބެވި، މިހާރުވެސް އޮންލައިންކޮށް އެބަ ތިއްބެވިތޯ އެއްވެސް ބަޔަކު؟ އާދެ، އާދެ، އާދެ. ރާމީޒް އެބަ އިންނެވި، ޝަމްނާޒް ނަހުލާ އެބަ ތިއްބެވި. އާދެ. ތިބޭފުޅުންގެ ނެތް ދެއްތޯ އެއްވެސް ކޮމެންޓެއް؟ އާދެ، އޯކޭ. މި އެއްވެސް ގޮތަކަށް މި ސާފެއް ނުވޭ މިކޮޅަކަށް ދައްކާ ވާހަކަ. އެހެންވެގެން ވޯޓަށް އެހީމަ ހަމަ އަތް ހިއްލާލަން އަޅުގަނޑު މިއޮތީ. އާދެ، އެހެންވީމަ އަޅުގަނޑު ދެ ގޮތަށް ވެސް ތާއީދު ލިބިފަ އޮތީމަ އަޅުގަނޑު މި ފުރަތަމަ އަހާނީ މިހާރު ހުށައެޅިފަ އޮތް ގޮތަށް އެބަ ވޯޓް ތާއީދު ލިބިފަ. ދެވަނަ ގޮތަކީ ސުޖާ ހުށައެޅި ގޮތުން އަނބުރާ ގެނައީތޯ؟ އެހެން، އެހެން އެކަން ނެތް ތާއީދު. އެކަން ނެތް ތާއީދު. އެހެންތޯ؟ އޯކޭ. އެހެން އޮތީ އެއްގޮތް. ހުށައެޅިފަ އޮތް ގޮތަށް ތާއީދު ކުރެވޭ ކަމަށް ދަންނަވާލީ. ޝުކުރިއްޔާ. އެހެންވީމާ، 2022 ވަނަ އަހަރުގެ ބަޖެޓު ފްލޯއިން ހުށައެޅިފަ އޮތް ގޮތަށް ފާސްކުރަން ތާއީދުކުރާ ބޭފުޅުން ވޯޓު ދެއްވުން އެދެން. ތާއީދު. ޝުކުރިއްޔާ. ތާއީދު، ތާއީދު. ދެން ތާއީދު. ޝަމްނާޒް، ތިބޭފުޅުން އޯކޭ ތިރިކޮށްލަވާ. އާދެ، 14 ބޭފުޅުންގެ ތެރެއިން 12 ބޭފުޅުން ތާއީދު ކުރެއްވި. ތާއީދު ނުކުރައްވަނީ ކިތައް ބޭފުޅުން؟ އެކެއް، ދެ. ދެ ބޭފުޅުންގެ، ދެ ބޭފުޅުން ތާއީދު ނުއެއް ކުރައްވާ. އެހެންވީމަ، ތާއީދު ނުކުރައްވާ، ކުރައްވާ 12 ބޭފުޅުން. އެހެންވީމަ އަޣުލަބިއްޔަތުން ފާސްވި. ކައުންސިލަރ ޒަމީރު ހުށަހަޅުއްވާ މައްސަލައެއް ކުރިއަށް ގެންދަވާ. ޝުކުރިއްޔާ. އާދެ، ބާޖަމައްދޫ ހުރި ތަނުގަ ސަރުކާރުން އަރަބިއްޔާ ސްކޫލް އަޅަން ނިންމާފަވާ ނިންމުމާ ބެހޭގޮތުން ކައުންސިލަރުންގެ މަޝްވަރާއަކަށް ގަރާރެއް ފާސްކުރަން އަޅުގަނޑު މި ހުށަހަޅަނީ. އެއީ އަޅުގަނޑުމެން ލާމަރުކަޒީ ގާނޫނު ބުނާގޮތުން ކައުންސިލްގަ ކަންތައްތައް ކުރަން އަދި ލޭންޑް އަދި ބިން ބޭނުން ކުރުން މި އޮންނަނީ ރައްޔިތުންގެ ހިޔާލާ ވިސްނުމާ އެއްގޮތަށް ކަމަށް ވާ ހިނދު، އަޅުގަނޑުމެން އަވަށުގެ ރައްޔިތުންނާ އެއްކޮށް ބޭއްވި ބައްދަލުވުންތަކުގަ އެ ދާއިރާގެ ރައްޔިތުން އެދިފަ ވަނީ އެތަނުގަ މައްޗަންގޮޅި މެދު ދާއިރާގަ ނޭވާލާނެ ހުސްބިންކޮޅެއް ނެތް. އެހެންވީމަ، އެތަނުގަ ޕާކެއް އަޅަން. ދެން ހަމަ އެގޮތުން ސިޓީ ކައުންސިލްގެ ވިސްނުމަކީ ވެސް އެތަނުގަ ބޭސްމަންޓެއް ލާފަ އަޑިއަށް ޕާކް ކުރޭ ގޮތަށް މަތީގަ ޕާކެއް އިންނަން. އަދި އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން އެގޮތަށް ސްކޫލެއް އެހެން ބަދަލު ކުރާއިރުގަ ޓްރެފިކަށް ވަރަށް ބޮޑަށް ވިސްނެން ޖެހޭ އެބަ. މިހާރުވެސް ނިކަގަސްމަގަކީ ތޮއްޖެހިފަ، ޓްރެފިކް ތޮއްޖެހިފަ އޮންނަ ތަނަކަށް ވެފަ، ޖަމާލްދީން ސްކޫލް އެތާ ކާރީގަ ހުންނައިރުގަ ވެސް ވަރަށް ބޮޑަށް ޓްރެފިކް ބާރު ބޮޑުވާ ސަރަހައްދެއް ސަރަހައްދަކީ. ހަމައެކަނި އެ ސަރަހައްދުން ދެކުނުން އުތުރަށް މަޖީދީމަގަށް ނިކުންނަން އޮތް މަގު އެއީ، އެ މަގަކީ. އެހެންވާއިރުގަ ކުރިއަށް އޮތްތަނުގަ މާލޭގަ ބަސް، ސްކޫލް ބަސްގެ ހިދުމަތް ފަށާއިރުގަ ބަސް ދަތުރުކުރެވޭނެ ރޫޓަކަށް ސްކޫލްތައް ބަދަލުކުރުމަކީ އަދި ބޮޑެތި މަގުތަކާ ދިމާލަށް ސްކޫލްތައް ގެނައުމަކީ ސިޓީ ކައުންސިލްގެ އަދި ސަރުކާރުގެ ވިސްނުމަކަށް ވާނެ ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަނީ. އެގޮތުން މިހާރުވެސް އެބަހުރި އަޅުގަނޑުމެންނަށް ފެންނަން ހަމަ ސޮލާހުއްދީން ބިލްޑިންގް ފަޅަން ހުރި ތަނެއް. ދެން އެ މަގަކީ އަމީނީމަގަކީ ކުރިއަށް އޮތްތަނުގަ ހަމަ ދެކޮޅަށް ބަސް ދުއްވާނެ ބަސް ރޫޓް ކަނޑައެޅިފައި މަގެއް. އަދި އެތަނަކީ ބިން ބޮޑުކުރެވެން ވެސް އޮތް ތަނެއް ހުސް ބިން ކާރީގަ ޖެހިފައި. އެހެންވީމަ އަޅުގަނޑު ހަމަ ކައުންސިލަރުންގެ މަޝްވަރާއަކަށް އެދެން ގަރާރަކުން މިތަނުގަ ސްކޫލް ނާޅާ ހަމަ އަވަށުގެ ރައްޔިތުން އެދޭ ގޮތަށް މިތަނުގަ ޕާކެއް އެޅުމަށް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ މޭޔަރ. މި ކައުންސިލަރ ޒަމީރު އެ ހުށަހަޅުއްވާފައިވާ ބާ ޖަމާލުއްދީންގެ އަރަބިއްޔާ ސްކޫލްގެ އިމާރާތެއް ގާއިމްކުރުމުގެ ކަންތަކާ ގުޅޭ ގޮތުން މި އެ ފާހަގަކުރެއްވި ހަމަ ރަނގަޅު ނުކުތާތަކެއް. އެ ހިސާބަކީ، އެ ހިސާބުގަ ހަމައެކަނި ނޭވާ ލާން ހުސް ބިމަކަށް އޮތް ތަންކޮޅަކީ ބާ ޖަމާލުއްދީން މިހާރު އެ އޮތް ތަން. ހާއްސަކޮށް މާލޭގަ ހަމަ މަދުވާނެ އެދިމާލާ އެއްވަރަށް ތޮއްޖެހިފަ، މީހުން ގިނަވެފަ، މި ސޯޝަލް ޕްރޮބްލަމްސް ބޮޑުވެފަ އޮތް ހިސާބެއް މަދުވާނެ. އިނގޭތޯ؟ އެތާކު ނުހުންނާނެ މީހަކު ޕާކްކޮށްލާނެ ތަނެއްވެސް، ނިކުމެ ހިނގާލާނެ ތަނެއްވެސް. ވަރަށް ބޮޑަށް ތޮއްޖެހި، ވަރަށް ބޮޑަށް ހާސްކަމުގެ ތެރޭގަ އޮތް ހިސާބެއް ހިސާބަކީ. ދެން މިހާރު މި އެތަނަށް އެ އަރަބިއްޔާ ސްކޫލް ބަދަލުކުރައްވާ ވާހަކަ އެ ދެއްކެވި އިރުގަ ކަންތައް އައިސް އޮތް ހިސާބަކީ އަޅުގަނޑުމެން ރައްޔިތުންނާސް ބައްދަލުކޮށްފިން. މޭޔަރ އިސްވެ ރައްޔިތުންނާ އެ ކުރެއްވި ބައްދަލުވުމުގަ ވަރަށް ބޮޑަށް، ވަރަށް ގިނަ ފަރާތްތަކުން ފާހަގަ ކުރެއްވި މި ދެންނެވި މައްސަލަތައް ތޮއްޖެހުމާ އެއްކޮށް ތިމަންނަމެންނަށް ރިލީފަކަށް މި ހިސާބުގެ މީހުން ނިކުމެލާ އިށީނދެލާ ހަދާލާނެ. މި ހިސާބުގަނޑު ކުދިން ނިކުމެ ބޯޅައެއް ކުޅެލާނެ ތަނެއް ނެތޭ، އެއްވެސް ކަހަލަ ޖާގައެއް ނެތޭ. ވަރަށް ދައްޗޭ މިތަން ކޮންމެސް ގޮތަކަށް މި ކަހަލަ ބޭނުމަށް، ސޯޝަލް ބޭނުމަށް އެކަށައަޅާ ދޭށޭ. މި އެދުން ވަރަށް ބޮޑަށް މައްޗަންގޯޅީގެ ރައްޔިތުން ވަނީ ހާމަ ކުރައްވާފަ. އެހެން މިކަން އޮތް އިރުގަ ވެސް މި އަރަބިއްޔާ ސްކޫލްގެ ކުދިންނަށް ގޮތެއް އެބަ ހޯދަދޭން ޖެހޭ. ޝައްކެއް ނެތް އެތަނުގަ ހަމަ އެ ކުދިންނަށް ކިޔެވޭނެ ރަނގަޅު ސްކޫލެއް ގާއިމް ކުރެވޭނެ ބިމަކާ އެކަމަށް ބޭނުންވާ ފެސިލިޓީސް އެބަ ގާއިމް ކުރެވެން ޖެހޭ. އެހެންވީމަ އަޅުގަނޑު ދަންނަވަން އޮތީ މި އަޅުގަނޑުމެން ގަބޫލު ކުރަން ޖެހޭނެ އަރަބިއްޔާއަށް ބިމެއް ބޭނުންވާނެކަން އަދި އެ ކުދިންނަށް މި އެ ކުދިންގެ ހައްގުތަކެއް ވެސް ހުރިކަމާ އަދި އެ ހިސާބު އަމްދުން އެ ހިސާބުން ތަނެއް އަރަބިއްޔާ އަބަދު ޒަމާނުއްސުރެ ހުރި ހިސާބު ގަނޑުން ތަނެއް ބިމެއް އެކަށައެޅުމަކީ އެންމެ ރަނގަޅު ގޮތް ކަމަށް. އެހެން ވީމަ އަޅުގަނޑު ހިތުން ކައުންސިލަށް އެޑިއުކޭޝަން މިނިސްޓްރީއަށް ވެސް ރައީސް އޮފީހަށް ވެސް ނޫނީ ކަމާ ބެހޭ މިކަމުގަ އަޅުގަނޑު ހިތުން އެޑިއުކޭޝަން މިނިސްޓްރީ ލައިން މިނިސްޓްރީއަކީ އޯލްޓަނޭޓިވްސް ހުށައެޅިދާނެ. ދެން މިކަން ކުރެވެން ހުރި އެހެން ތަންތަން. މިސާލަކަށް ކައުންސިލްގެ ބެލުމުގެ ދަށުގަ ބިންތަކެއް އެބަހުރި. އަޅުގަނޑުމެން ބާ ޖަމާލުއްދީނު މި މައްޗަންގޯޅީގެ ރައްޔިތުން މި ދަންނަވާ ގޮތަށް އެދޭތީ އަދި ޓްރެފިކްގެ ކަންތަކާ އެ ހިސާބުގަނޑު ކަންތައް ހުރި ގޮތުން ބަދަލުކުރަން އެދޭ އިރުގަ ކައުންސިލްގެ ފަރާތުން ހިނގާށޭ ސަރުކާރަށް ހުށައަޅަމާ އޯލްޓަނޭޓިވްތަކެއް. އޯލްޓަނޭޓިވްސްތަކެއް މީ ރަނގަޅު ބިމަކަށް ވެދާނެ މިކަން ކުރަން. މިސާލަކަށް މި ދަންނަވަނީ ޔޫއެން ކުރިން ހުރި ބިލްޑިން. އެތަން އެހެން އެބަހުރި ބިންތަކެއް. އޭރުން އެ ޒަމީރު އެ ވިދާޅުވާހެން އަޅުގަނޑުވެސް ހަމަ ހިތަށް އެރި އަނެއްކާ ބާ ޖަމާލުއްދީން ހުރިތަނަށް ބަދަލު ކުރީމަ ޓްރެފިކަށް ވާނީ ކިހިނެއްބާއޭ، ސްކޫލް ބަސް ދުއްވާނީ ކިހިނެއްބާއޭ. މިހާރުވެސް މާލޭގެ ވަރަށް ގިނަ ސްކޫލްތަކެއް އެބަހުރި އަމީނީ މަގުގަ. އެހެންކަމަށް ވަންޏާ އަމީނީ މަގާ ތަންކޮޅެއް ކައިރިކޮށްފަ މިތަނުގަ އޮވޭ ފެކަލްޓީ އޮފް އެޑިއުކޭޝަނެއްގެ ތަނެއްވެސް. މިހެން ގޮސް ބައިވަރު ބިންތަކެއް އެބަހުރި. ބޭނުން ނުކޮށް އެބެންޑަން ކޮށްފަ ހުރި ބައިވަރު އިމާރާތްތަކެއް އެބަހުރި. އެހެންކަމަށް ވަނީވިއްޔާ ކޮބާތޯ އޯލްޓަނޭޓިވްސްއަކީ؟ އަޅުގަނޑުމެން ސިޓީ ކައުންސިލް މާލޭގެ މީހުން ރެޕްރެޒެންޓް ކުރަން ތިބި މީހުންގެ ހައިސިއްޔަތުން ވާހަކަ ދައްކައިގެން އޯލްޓަނޭޓިވް ގޮތްތަކެއް އެބަ ސަރުކާރަށް ހުށައަޅައިދޭން ޖެހޭ. މި އަޅުގަނޑު ހިތުން އަޅުގަނޑުމެންގެ ޒިންމާއެއް އެއީ އަމްދުން ކުޑަ ކުދިންތަކެއްގެ ސްކޫލިންނާ ގުޅޭ ކަމެއްގަ ހަމަ ތިތާކު ސްކޫލެއް ނޭޅޭނެ އެހެން ބުނެފަ ދޫކޮށްލުމަކީ އެންމެ ޒިންމާދާރު ގޮތަކަށް ނުވާތީ އެހެންވެގެން ދަންނަވާ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ މޭޔަރ. މި ޒަމީރުވެސް އެ ފާހަގަކުރެއްވިހެން މައްޗަންގޯޅި ދެކުނުގަ ހަމަ އެއްވެސް ހުސް ބިންކޮޅެއް މިހާރު ހަމަ އެއްގޮތަކަށް ވެސް ނެތް. ކުޑަކުދިންނާ އަދި ދުވަސްވީ މީހުންނަށް ހާއްސަކޮށް ހިނގާލާފަ ދެވޭނެ އެއްވެސް ޖާގައެއް ނެތްކަން ފާހަގަވޭ. އެހެންވީމަ، މައްޗަންގޯޅި ރައްޔިތުންނާ ބައްދަލުކުރިއިރުވެސް އެމީހުންގެ ވަރަށް ބޮޑު އުއްމީދަކަށް ވެފަ ވަނީ މިތަނުގަ ހުސް ޖާގައެއް ޕާކެއްގެ ސިފައިގަ ނަމަވެސް ހަދާދޭން ވަރަށް ގިނަ ބޭފުޅުން އެދިފަ ވަނީ. ދެން އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ ރައީސުލްޖުމްހޫރިއްޔާގެ ނިންމެވުމެއް މި ޞަލާޙުއްދީން ބިލްޑިން އަރަބިއްޔާ ހަދަން. އެވެސް އަޅުގަނޑަށް އެނގޭ ހަމަ އަރަބިއްޔާ ސްކޫލްގެ ވަރަށް ގިނަ ބެލެނިވެރިންނާ ހުރިހާ އެންމެންގެ ކަންބޮޑުވުންތަކަށް ހައްލު ހޯއްދަވާ ދެއްވަން ރައީސުލްޖުމްހޫރިއްޔާ ނިންމެވި ނިންމެވުމެއް. އެހެންވީމަ އަޅުގަނޑުވެސް މިހާރު މި ޞަލާޙުއްދީން ބިލްޑިން ވެސް މި ކޮންމެސް ފަރާތެއްގެ ބެލެނިވެރިކަމުގަ އޮތްކަމަށް އަޅުގަނޑަށް ފާހަގަވަނީ އިނގޭތޯ. އެމްއެންޔޫއަށް ދެއްވާފަ އޮތްކަމަށް. އެހެންވީމަ މީކީއަކީ ހައްލެއް ނޫން. ކޮންމެ ގޮތެއް ވިޔަސް ވެސް އަޅުގަނޑުމެން ސައިފް އެ ވިދާޅުވިހެން، ކައުންސިލަރ ސައިފް އެ ވިދާޅުވިހެން އަޅުގަނޑަށް ފެންނަނީ ދެން ހުރި ހުސް ބިންތަކެއް ވެސް ހުރި ގޮތެއް ބަލާފަ އަޅުގަނޑުމެން މި ވާހަކަ ދެކެވިދާނެ މިހާރު މި އެޑިއުކޭޝަން މިނިސްޓްރީއާ ވެސް އަދި ރައީސް އޮފީހާ ވެސް އަދި އެމްއެންޔޫއާ ވެސް ވާހަކަ ދެކެވިގެން އަޅުގަނޑުމެން ކައުންސިލުން ކޮންމެސް ހައްލެއް މިކަމުގަ ހޯދިދާނެ ކަމަށް އަޅުގަނޑު ފެންނަނީ. ވަރަށް ލަސް ނުކޮށް އަވަހަށް މިކަން ކުރައްވަން ފެނޭ. އެއީ ކޮންމެ ގޮތެއް ވިޔަސް އަރަބިއްޔާ ސްކޫލް ވިޔަސް އެބޭފުޅުން ވެސް ބޭނުންވާނީ އަވަހަށް ހަމަ އެތަން ކުރަހާ ޑިޒައިންކޮށް އެތަން އަޅަން މަސައްކަތްތަކެއް ކުރެވެމުން ދާނެ ކަމަށް ފެންނަނީ. އެހެންވީމަ ވާހަކަ ދައްކައިގެން މިކަމަށް ހައްލެއް ހޯދިދާނެ ކަމަށް އަޅުގަނޑަށް ފެންނަނީ. ދެއްވި ފުރުސަތަށް ޝުކުރިއްޔާ. ކައުންސިލަރ ސުޖާ. ޝުކުރިއްޔާ. މި އަޅުގަނޑު ހިތުން މި މައްސަލަޔަކީ ހަމަ މި ވަރަށް ބޮޑު މައްސަލައެއް. އަޅުގަނޑުމެން ގަބޫލުކުރަން ޖެހޭ އެއް ހަގީގަތަކީ ލާމަރުކަޒީ ގާނޫނުގަ މި އޮންނަނީ ހުރިހާ ކަމެއްވެސް ރައްޔިތުންގެ ހިޔާލާ މަޝްވަރާއާއެކު މި އެކަމެއް ނިންމަން އަޅުގަނޑުމެންގެ މައްޗަށް ލާޒިމްކޮށްފަ. މި ކުއްލިއަކަށް އުފަންވެގެން މިއައި ހިޔާލުގަ މި އަޅުގަނޑުމެން އޭޕްރީލް މަހު ހާ ތާގަ ކަމަށް އަޅުގަނޑަށް އަންދާޒާ ކުރެވެނީ އަޅުގަނޑުމެން އެންމެ ފުރަތަމަ ރައްޔިތުންގެ ބައްދަލުވުންތައް ބާއްވަން ފެށުނީ. އޭޕްރީލް މި ޖޫން ދެން މި އެހާތާ، މި އޭޕްރީލް، މޭ، ޖޫން އެހާތާގަ އަޅުގަނޑުމެންނަށް މި ފެށުނީ ފުރަތަމަ ރައްޔިތުންގެ ބައްދަލުވުންތައް، ހިޔާލު ހޯދުމުގެ ނުވަތަ މަޝްވަރާގެ ބައްދަލުވުންތައް އަޅުގަނޑުމެންނަށް މި ފެށުނީ ޖޫން ހާތާގަ. އެހެން ނަމަވެސް، އެއިރަކު ބާ ޖަމާލްދީނާ އަދި މައްޗަންގޯޅީގެ ރައްޔިތުންނާ ބައްދަލު ކުރިއިރު އަޅުގަނޑު ހިތުން ރައްޔިތުން އޭރު ވިދާޅުވި ހިޔާލުފުޅުތައް އަޅުގަނޑުމެންނަށް މިތާނގަ މި ދެކެވެނީ އޭރުގެ. އިނގޭތޯ؟ އެއީ އޭރު މައްޗަންގޯޅިން އައި ހިޔާލަކީ ތިމަންނަމެން ބޭނުންވަނީ މި ބިމުގަ ޕާކެކޭ އަޅަން. ކުއްލިއަކަށް ސަރުކާރުން މި ނިންމެވީ އެ ބިމުގަ ސަރުކާރުގެ ވިސްނުން މިއޮތީ އަރަބިއްޔާ ސްކޫލް އަޅަންށޭ. އެހެންވިއްޔާ އަޅުގަނޑުމެން ދެން ކުރަން ޖެހޭނެ ކަމެއް ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ، ސަރުކާރުގެ ވިސްނުން މިގޮތަށް އުފަންވެ ހިސާބުން އަޅުގަނޑުމެން އެބަޖެހޭ ރައްޔިތުންނާ ބައްދަލުކުރަން. ރައްޔިތުންނާ ބައްދަލުކޮށްފަ، އޭރު އަޅުގަނޑުމެން ރައްޔިތުން، އަޅުގަނޑުމެން މި ކައުންސިލުން އޭރުގެ ވިސްނުން އަދި އޮތީވެސް ހަމަ ރައްޔިތުންނާ އެކީގަ ރައްޔިތުން ބޭނުންފުޅުވާ ގޮތަށް ޕާކު ހަދަން އޮއްވަ މި ބަދަލު އައުމާ އެކީގަ ދެން ތިޔަ ލޮބުވެތި ރައްޔިތުން ބޭނުންފުޅުވާ ގޮތަކީ ކޮބާކަން އަޅުގަނޑުމެން އެބަ ޖެހޭ ސާފުކުރަން. އެހެންވީމަ، މާލެ ސިޓީ ކައުންސިލުން، ކައުންސިލަރ ޒަމީރު އެ ހުށައެޅުއްވި މައްސަލާގަ އަވަސް ކަމެއްގެ ގޮތުގަ މައްޗަންގޯޅި ރައްޔިތުންނާ އެބަ ޖެހޭ ބައްދަލުކުރަން. ބައްދަލުކޮށްފަ އޭރު އަޅުގަނޑުމެން ރައްޔިތުންގެ ބައްދަލުވުން ބޭއްވިއިރު ނައި ހިޔާލެއް ސަރުކާރުން ހުށައަޅާފަ އޮތީމަ، މިކަމާ ދޭތެރޭ މައްޗަންގޯޅި ރައްޔިތުން ފެނިވަޑައިގަންނަވާ ގޮތަކީ ކޮބާތޯ މި ކައުންސިލުން މި ނިންމަން އެބަޖެހޭ. ނިންމާފަ އެގޮތަކީ ނުވަތަ އެތަނުގަ އަރަބިއްޔާ ސްކޫލް ހުރުމަށް މައްޗަންގޯޅި ރައްޔިތުން ތާއީދު ކުރާ ކަމުގަ ވަންޏާ އެއީ މާލެ ސިޓީ ކައުންސިލްގެ ބަސްކަމަށް ނިންމާ، އެއީ މައްޗަންގޯޅީގެ ރައްޔިތުން އެތަނުގަ އަރަބިއްޔާ ސްކޫލް ހުރުމަށް ތާއީދު ނުކޮށް އެހެން ތަނެއްގަ ހުރެވޭ ކަމުގަ ވަންޏާ އެ ބިމެއް ވެސް މާލެ ސިޓީ ކައުންސިލުން އެބަ ޖެހޭ އަޅުގަނޑުމެން ގޮތްތަކަށް ހޯދަދީފަ ސަރުކާރަށް ދައްކަން. އަރަބިއްޔާ ސްކޫލުގެ ބެލެނިވެރިންގެ ކަންބޮޑުވުންތަކަށް ހައްލު ހޯދަން އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް މި ކައުންސިލުން ބޭނުންވޭ. ވަރަށް ބޮޑަށް ބޭނުންވޭ. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް ގާނޫނު ބުނަނީ ތިބޭފުޅުން ކަންކަން ކުރަން ޖެހޭނީ ރައްޔިތުންނާ މަޝްވަރާ ކޮށްފަ، ރައްޔިތުން ބޭނުންވާ ގޮތަށް، ރައްޔިތުންގެ ހިޔާލާ އެއްގޮތަށޭ ކަން ކުރަން ޖެހޭނީ. އެއީ އަޅުގަނޑުމެން މިތަނުގަ ތިބޭ ކައުންސިލަރުން އެކަނި ކަންކަން ނިންމޭ ގޮތަކަށް ނޫން ގާނޫނު މިއޮތީ. އެހެންވީމަ އަޅުގަނޑުގެ ހިޔާލަކީ، ޖެހިގެން އޮތީ ސްޓޭޑިއަމް އޮތް އަތިރިމައްޗަށް ނުކުންނައިރަށް މީހުން ހިނގަމަޖައްސަން ދާތަން، އަނެއްކާ ހުރިހާ ކުދި ކުދި މަގުތައް މިހާރު ބަންދު ކުރަން އެއުޅެނީ. އެތަނުން ވެހިކަލްތައް އެއްޗިހި ނާދެވޭ ގޮތަށް. އެތާގަ އަރަބިއްޔާ ހެދީ އެންމެ ރަނގަޅަށް. ފަހަތުން ޖަމާލްދީން، މިކޮޅުގަ އަރަބިއްޔާ، އަނެއްކާ އެތާ މީހުންނަށް ވެސް ފަސޭހަވާނެ އޭރުން. އެހެންނޫނީ އަނެއްކާ އެތާ ބޮޑު ޕާކެއް ހަދާ މުޅިން ހާވަޑް ވައްތަރުގެ ފާޑުގެ ޕާކަކަށް ހަދާފިޔާ މާ ދެރައެއް ނޫންތޯ. އެހެންވީމަ އަޅުގަނޑަށް ފެންނަ ގޮތުގަ ހަމަ އެތަން އަރަބިއްޔާ ހެދީ އަޅުގަނޑުގެ ހިޔާލަކީ. ޝުކުރިއްޔާ މޭޔަރ. ޝުކުރިއްޔާ މޭޔަރ. އަޅުގަނޑު ހަމަ ކައުންސިލަރ ސުޖާގެ ހުށައެޅުމަށް ތާއީދު ކުރަން. ހަގީގަތުގަވެސް ލާމަރުކަޒީ ގާނޫނު އަޅުމެންނަށް މަތިކޮށްފައި ޒިންމާއެއް ރައްޔިތުންގެ ހިޔާލާ މަޝްވަރާ އެކީގަ އަޅުމެން ނިންމާ ކޮންމެ ނިންމުމެއް ނިންމުން. ކައުންސިލަރ ޒަމީރުގެ ކަންބޮޑުވުން އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް ބަލައިގަންނަން. އެއާ އެކުއެކީގަ މި މައްޗަންގޯޅީގެ ރައްޔިތުންނާ ވީ އެންމެ އަވަސް ފުރުސަތެއްގަ މާލެ ސިޓީ ކައުންސިލުން ބައްދަލުކޮށް، އެ ރައްޔިތުންގެ ހިޔާލާ މަޝްވަރާ އެކީގަ އެ ރައްޔިތުންގެ ހިޔާލު ސަރުކާރަށް ހުށައަޅައިގެން އެ އިތުރު ގޮތްތަކެއް އޭގަ ހޯދަން ޖެހިއްޖެ ކަމަށް ވަނީނަމަ، އެގޮތަށް އަޅުމެންގެ ކަންކަން ތަރުތީބު ކުރުމަކީ އެންމެ ރަނގަޅު ގޮތް ކަމުގަ އަޅުގަނޑު ދެކޭތީ ވާހަކަ ދަންނަވާލީ. ކައުންސިލަރ ސުޖާގެ ހުށަހެޅުމަށް ތާއީދު ކުރާ ވާހަކަ ދަންނަވާލަން. ޝުކުރިއްޔާ މޭޔަރ. އަޅުގަނޑު ސައިއްތަގެ ވާހަކަޔަށް ތާއީދު ކުރަން. ސަބަބަކީ ޖަމާލްދީނު އިން ތަނުގަ މިހާރު ސަރުކާރުން އެގޮތަށް ނިންމަވާފަ އޮއްވާ، ތިދެންނެވި ގޮތަށް ރައްޔިތުންނާ ބައްދަލު ކުރީމަ، ރައްޔިތުން އަނެއްކާ ދައްކާ އެހެން ލޮކޭޝަނެއް. އެ ލޮކޭޝަން ވެސް ވާނީ ކޮންމެސް ދާއިރާއެއްގެ މީހެއްގެ ތަނަކަށް. އަނެއްކާ އެ ދާއިރާ ރައްޔިތުންނާ ބައްދަލު ކުރަން ވީ ރަނގަޅު ތަނެއްތޯ ބަލަން. އެގޮތަށް ތަންތަން ހޯދާހާ ވާނީ. އެހެންވީމަ ސަރުކާރުން ދައްކާފައި ތަނުގަ އެޅުމަށް އަޅުގަނޑު ހަމަ ތާއީދު ކުރާ ވާހަކަ ދަންނަވާނީ. ޝުކުރިއްޔާ މޭޔަރ. ޝުކުރިއްޔާ މޭޔަރ. ކައުންސިލަރ ސުޖާ ދެއްކެވި ވާހަކަފުޅަށް އަޅުގަނޑު ތާއީދު ކުރަން. އެގޮތަށް މަސައްކަތް ކުރާ އިރުގަ، މައްޗަންގޯޅީގެ ރައްޔިތުންނާ ބައްދަލުކޮށް މަސައްކަތް ކުރާ އިރުގަ އަޅުގަނޑުމެން ހަމަ ސައިމަލްޓޭނިއަސްލީ މިތާ ތެރޭގަ ހިނގާށޭ އައިޑެންޓިފައި ކުރަން ޕޮޓެންޝަލް ލޮކޭޝަންސް، އެހެން އޯލްޓަނޭޓިވް ލޮކޭޝަންސް. އެ ބައި އިތުރުކޮށްލީ އަޅުގަނޑު. ޝުކުރިއްޔާ. ހަމަ އެ ޕްރޮސެސް ތެރޭގަ ރަނގަޅު ކަންނޭނގެ އަރަބިއްޔާ ސްކޫލްގެ ބެލެނިވެރިންނާ އަދި އަރަބިއްޔާ ގުޅޭ ސްޓޭކް ހޯލްޑާސް ވެސް މީޓް ކުރަން ދެއްތޯ. ދެން ހަމަ އަޅުގަނޑު ހަމަ އެޑު ކޮށްލިތަން. ބޭފުޅަކު އެދިފަ ނުވާތީ ސުޖާ ހުށައަޅާ ހަމަ ވަރަށް ގިނަ ކައުންސިލަރުން ތާއީދު ކުރައްވާފަ ހުށައެޅުން. ތާއީދު ނުކުރައްވަނީ ކޮން ބޭފުޅުންނެއްތޯ؟ ދެ ބޭފުޅުން ދެއްތޯ؟ އެހެންވީމާ، ހާފުވީ 10 ބޭފުޅުންގެ ވޯޓު ލިބުނު އޮންލައިންކޮށް ހުންނެވި އެއްބޭފުޅެއްގެ ވޯޓާއެކީ. ނަހުލާ ޝަމްނާޒް ހަބަރެއް ނެތް. ދެން ވެސް ދެއްވިތޯ؟ ތާއީދު. އޯކޭ. އާދެ، އޯކޭ. އެހެންވީމަ ތާއީދު. އެހެންވީމަ 12 ވެއްޖެ. ދެން ތާއީދު ނުކުރައްވަނީ ދެ ބޭފުޅުން. އެހެންވީމަ 12 ބޭފުޅުންގެ 12 ވޯޓުން ފާސްވި. އެހެންވީމަ މި އެސްޖީ މިއަންނަ ހަފްތާގެ ބުދަ ދުވަހަށް މައްޗަންގޮޅި ރައްޔިތުންގެ ބައްދަލުވުމެއް ރާވާ ދެއްވާ. ބުދަ ދުވަހުގެ ރޭގަނޑަށް. އިނގޭތޯ؟ މި އާދެ، މި އަންގާރަ އެންމެ އަވަސް ހެދެން އޮތީ. އަޅުގަނޑުވެސް ބައިވެރިވެގެން ބާއްވަން ބޭނުންވާތީ. އަންގާރަ ނޫނީ، އަންގާރަ ހެދޭތޯ ބަލަ، އަންގާރަ ނެހެދެންޏާ ބުދައަށް ހައްދަވާނެ. އިނގޭތޯ؟ އަޅުގަނޑު އިތުރު ކަމެއް ނެތް. އެހެންވީމަ، ތިބޭފުޅުންގެ އިތުރު ކަމެއް އެބައޮތްތޯ؟ އެހެންވީމަ، މި ނިންމާލުމުގެ ކުރިން އަޅުގަނޑު އެބަ ހަމަ އަޅުގަނޑު މި ބަޖެޓު މަރުހަލާގަ ވާހަކަ ދެއްކިއިރު ފާހަގަކުރި ޕޮއިންޓެއް ބަޖެޓު އެއްގޮތަށް ފާސްވެގެން ދިޔައީ. ދެން އަޅުގަނޑު ފާހަގަކުރި ނުކުތާއެއް އިން، އެގޮތަށް ތޯގެ މި އަޅުގަނޑު މި ހުށަހަޅާނެ. އެއީ އަޅުގަނޑު ދެންނެވި ބަނދަރު ކުލި ކޯޑުގައި އަޅުގަނޑު މި 50 މިލިއަން ހިމަނާފަ އިނީ ޓީޖެޓީ ކޯޑަކު ނޫނޭ. ޓީޖެޓީ އަޅުގަނޑުމެންގެ ތަނެއް ގޮތުގަ މި އޮންނަނީ. އެ ބަނދަރު ކުއްޔަކީ ނޯތް ހާބާ ކޯޑު. އެހެންވީމަ ނޯތް ހާބާ ކޯޑުގަ ފައިސާ އިނީ ހިމަނާފަ. ޓީޖެޓީ ކޯޑަކު ނޫން. އެހެންވީމަ ޓީޖެޓީ ކޯޑަށް ބަދަލުކޮށްލަން އަޅުގަނޑު ވާހަކަ ދެއްކިން. ދެން އެގޮތަށްތޯ އަޅުގަނޑުމެން ގެންދާނީ. އޭރުންތާ އަޅުގަނޑުމެންގެ ތަނެއްކަން ބޮޑަށް ކްލެއިމް ވާނީ ދެއްތޯ؟ އާދެ. ޓީޖެޓީ ކޯޑަށް ބަދަލުކޮށްފަ ފާސްކޮށްލަން އަޅުގަނޑަށް ފެނޭ. އާދެ، އެތަން ސާފު ނުވެ ދިޔައީ ދެއްތޯ؟ އެހެންވީމަ ޓީޖެޓީ ކޯޑް އެއީ މީގެ ޖަހާފަ އިން ގޮތުން ވިއްޔާ އެއީ 121054 މާލެ މެދު ޖެޓީ ހިދުމަތު ކޯޑް އެއީ ޓީޖެޓީއަކީ ދެއްތޯ؟ އެތާ އިނީ ސުމެއް. ދެން އޭގެ މައްޗަށް އިން ކޯޑުގަ އިނީ 50 މިލިއަން. އެހެން އަލުން ހުށަހަޅާ. އާދެ، އަޅުގަނޑުމެން މި އެ އިތުރު ކަންތައް ތެރޭގެ ތަންކޮޅު ރަނގަޅުކޮށްލަން އަޅުގަނޑަށް ފެނޭ. އެހެންވީމަ ޑެޕިއުޓީ. މި ޓީޖެޓީ ކޯޑަށް މި އަންދާޒާކޮށްފައި އިން އަދަދު 44 މިލިއަން ރުފިޔާ ހިމަނުއްވާފަ މި ނޯތް ހާބާ ހަމަ ކޯޑު، އަނެއް ނޯތް ހާބާ ކޯޑު ދޫކޮށްލާފަތޯ؟ އަޅުގަނޑު ދެންނެވީ ޓީޖެޓީ ކޯޑުގައި މި 50 މިލިއަން ހިމަނުއްވަންވީ. ދެން އަޅުގަނޑަށް މައްސަލައެއް ނެތް އެސްޖީ ވިދާޅުވާ ގޮތަށް މި އެސްޖީ ބަޖެޓް ސެކްޝަނުން އަންދާޒާކޮށްފަ އޮތީ ޓީޖެޓީއަށް 44 މިލިއަން ކަމަށް ލިބޭނީ. އެހެންވީމަ މި ޓީޖެޓީ ކޯޑުގަ 44 މިލިއަން ހިމަނާފަ ބަނދަރު ކުލި ކޯޑުގަ މި އަހަރަށް އެއްޗެއް ނުޖަހާ ބާއްވާ ގޮތަށް. އާދެ. މި ނޯތް ހާބަރ ކޯޑް، ބަނދަރު ކުލި ކޯޑުގެ 50 މިލިއަން އުނިކުރައްވާ ޓީޖެޓީ ކޯޑުގެ 44 މިލިއަން މި އަންދާޒާގަ ހިމަނުއްވާފަ، ބަޖެޓު އަލުން ފާސްކޮށްލަން އަޅުގަނޑު ހުށަހަޅަން. އާދެ، އެހެންވީމަ އަޅުގަނޑު އަލުން ވޯޓަށް އަހާލާނެ ކުރިން ފާސްވި ބަޖެޓު އިނގޭތޯ. 2022 ވަނަ އަހަރަށް އަންދާޒާ ކުރި ބަޖެޓުގަ ޑެޕިއުޓީ މޭޔަރ ހުށަހަޅުއްވާ، މި ސައިފް ތާއީދު ކުރެއްވި. އަދި އެހެން ބައެއް ކައުންސިލަރުން ތާއީދު ކުރެއްވި އިސްލާހު އެއީ މާލެ މެދު ޖެޓީ ހިދުމަތުގެ އަގު ކޯޑު، އެ ކޯޑުގެ 44 މިލިއަން ހިމަނުއްވާ، ބަނދަރު ކުލި ކޯޑުގަ ހިމަނުއްވާފައިވާ 50 މިލިއަން އުނިކޮށްފަ، ބަޖެޓް ފާސްކުރަން ތާއީދު ކުރާ ބޭފުޅުން ވޯޓު ދެއްވުން އެދެން. ޝުކުރިއްޔާ އިނގޭތޯ. ތާއީދު. އަޅުގަނޑު ތާއީދު. އާދެ، އޯކޭ. އެހެންވީމަ 12 ބޭފުޅުން ތާއީދު ކުރެއްވި، ތާއީދު ނުކުރައްވާ ބޭފުޅުން އެއް ބޭފުޅަކު. އާދެ، 13 ބޭފުޅުންގެ އަޣުލަބިއްޔަތުން ފާސްވެގެން ދިޔައީ. މިހާ ހިސާބުން މިއަދުގެ ބައްދަލުވުން އަޅުގަނޑު ނިންމާލާނަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ.